އައްސަލާމު ޢަލައިކުމް. އަވަސްގެ ފަށަމާ ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަމުން، މިއަދުވެސް ހެނދުނުގެ ހިތްގައިމު މިވަގުތުކޮޅު ފަށަމާގެ އާ ޝޯއެއް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ މިއަދުވެސް މި ބައްދަލުކޮށްލީ. އާދެ، އެހެން ޕްރޮގްރާމްތަކާ ޚިލާފަށް މި ޕްރޮގްރާމް ވަރަށް ޚާއްޞަ ކޮށްލެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރާނަން. އަޅުމެން ފަށަމާ ޝޯ މިދިޔަ ޑިސެމްބަރު މަހުގަ ފެށި ފަހުން އަޅުމެންނާ ފުރަތަމަ ފަހަރަށް މި މިނިވަން ދުވަހެއް މި ބައްދަލުކުރީ. މިއަދަކީ ދިވެހީންގެ ފަޚުރުވެރި މިނިވަން ދުވަސް. މިފަދަ ދުވަހެއްގަ އަޅުގަނޑުމެން ހަނދާން އާކުރަން ޖެހޭ ބައެއް ޒިކުރާތައް އަދި އަޅުގަނޑުމެން ހިތުގަ ބިންވަޅު ނަގަން ޖެހޭ ބައެއް ކަހަލަ އަޒުމްތަކާ ގުޅޭގޮތުން މިގަޑީގަ މިވަގުތުކޮޅު އަޅުމެން ވާހަކަ ދައްކާލެވޭތޯ މަސައްކަތް ކުރާނަން. އާއްމުގޮތެއްގަ މި ވޭތުވެދިޔަ 24 ގަޑިއިރު ތެރޭގަ ފާހަގަކޮށްލެވޭ ޚަބަރުތަކާ އެހެނިހެން ބައެއް މައުލޫމާތުތަކާ އަޅުމެން ޝޯގަ ބަލާލަނީ. ދެން ކޮންމެ ހަފްތާއެއްގެވެސް އާދިއްތަ ދުވަހު އަޅުމެން ޚާއްޞަ މެހެމާނެއްވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެން. ކަން ދިމާކުރި ގޮތުން މި ހަފްތާގެ އާދިއްތަ މި ދިމާވީ ދިވެހިންގެ ފަޚުރުވެރި މިނިވަން ދުވަހަށް. އެހެން އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގެ މެހެމާނަކަށް ވެވަޑައިގަންނަވާނީ އަޅުގަނޑު މި ދެންނެވި މައުޟޫޢުތަކަށް އިންސާފުކޮށްދެއްވުމަށްޓަކާ ވަޑައިގަންނަވާ ވަރަށް ޚާއްޞަ ބޭފުޅެއް. އަޅުގަނޑު ހަމަ ފެށުމުގެ ގޮތުން ހުރިހާ ބޭފުޅުންނަށް ވެސް ފަޚުރުވެރި މިނިވަން ދުވަހުގެ ހެޔޮއެދުމާ ތަހްނިޔާ އަރިސްކުރަން ބޭނުންވޭ. އަދި މީގެ އިތުރަށް ހަމަ މިނިވަން ގައުމެއްގެ ގޮތުގަ މި ގައުމު ލެއްވުން އެދި ދުޢާކުރާ ޙާލު، ހުރިހާ ބޭފުޅުން ވެސް މިނިވަންކަމަށްޓަކާ މަސައްކަތް ކޮށްދެއްވުމާ އަދި މީގެ އިތުރަށް މި މިނިވަންކަން ދެމެހެއްޓުމުގެ ޒިންމާއަކީ ފަރުދީ ޒިންމާއެއްކަމަށް ދެކި، މިނިވަންކަމަށް ބުރޫއަރާނެ އެއްވެސް ކަމެއް އަޅުމެންގެ ތެރެއިން ހަމަ އެއްވެސް މީހަކު ނުކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިފަދަ ދުވަހެއްގަ އަޅުމެން މި އަޒުމް އާކުރަން އެބަޖެހޭ. އަޅުމެން ކޮންމެ މީހަކު ވެސް މިނިވަން ރައްޔިތެއްގެ ގޮތުގަ ދިރިއުޅުމަށްޓަކާ އެންމެ ފުރަތަމަ ބޭނުންވަނީ މިނިވަން ގައުމެއް. މިނިވަން ގައުމެއް ނެތްކަމަށްވާނަމަ އަޅުގަނޑުމެންނަށް މާތްވެގެންވާ އިސްލާމް ދީނުގެ މަތީގަ ސާބިތުވެ ތިބުމަކީ ވެސް އުނދަގޫ ކަމަކަށް ވެގެންދާނެ. އަދި މީގެ އިތުރަށް އަޅުގަނޑުމެންގެ އާންމު ދިރިއުޅުމުގަ މިހާރު އަޅުގަނޑުމެން މި ދިރިއުޅުމުގެ ކަންކަން ކުރިއަށް ގެންދާ ގޮތަށް އެކަންކަން ކުރުމަކީ ވެސް އުނދަގޫ ކަމަކަށް ވެގެންދާނެ. ފުރަތަމަވެސް އަޅުމެން ޝޯ މިއަދު ފަށާނީ މިނިވަން ދުވަހާ ގުޅޭ ޚާއްޞަ ރީތި ލަވަޔަކުން އިނގޭތޯ. އެއަށްފަހު އަޅުމެން މެހެމާނާއެކު ބައްދަލުކޮށްލާނަން. ދިވެހި ބިން މީ މަގޭ ބިމަކީ، މަގޭ އުފަލާ ހިތާމަޔަކީ. ދިވެހި މިނިވަންކަމޭ އަހަރެންގެ ހިތުގަ އެންމެ އިސްކަމަކީ. މަގޭ ޝަރަފެއް، މަގޭ ފަޚުރެއް، މި ޤައުމުގެ ފާރަވެރި ދެލޮލެއް. މަގޭ ލޯތްބާއެކީ އެއްޔޭ، ދިވެހި ދިދަ ވިހުރުވޭ ކަމަކީ. އާދެ، ހުރިހާ ބޭފުޅުން އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. އާދެ، މިހާ ހިސާބުން އަޅުމެން މި ހަފްތާގެ ނުވަތަ މި ޕްރޮގްރާމްގެ މެހެމާނާ ހަމަޔަށް ޖެހިލާނަން. އާދެ، އަޅުމެން ރަސްމީކޮށް މީގެ ކުރިން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭ މެހެމާނުން އަރިހުގަ ބައެއް ފަހަރު ދެން އެބޭފުޅުންގެ ދިރިއުޅުއްވުމާ، އެހެނިހެން ބައެއް ކަހަލަ ވާހަކަތައް ދައްކާލަން. ދެން އެހެންނަމަވެސް މިފަހަރު ކަން ދިމާކުރި ގޮތުން މިނިވަން ދުވަސް ވުމާއެކުގަ އަޅުމެން މައިގަނޑު ގޮތެއްގަ މިނިވަންކަމުގެ ވާހަކަ ދައްކާލެވޭތޯ މަސައްކަތް ކުރާނެ. އަޅުމެންނާއެކީގަ މި ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގެން ދެއްވާނީ ނިޝާން ޢިއްޒުއްދީންގެ ޢިއްޒަތުގެ ވެރިޔާ އޮނަރަބަލް ޢައްބާސް އިބްރާހިމް. ޢައްބާސް، ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އަޅުމެންނަށް ވަގުތުކޮޅެއް ދެއްވީތީ އިނގޭތޯ. އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން މި ފުރުސަތު ތިޔަބޭފުޅުން އަޅުގަނޑަށް ދެއްވީތީ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ހަމަ ޕާސަނަލީ އަޅުގަނޑާ ވަރަށް ގާތް ގުޅުމެއް އަބަދުވެސް ބާއްވަވާ. އަޅުގަނޑު ކުރިން މަސައްކަތް ކުރިއިރުގަވެސް އަދި މިހާރުވެސް އަޅުގަނޑުގެ މި ނޫސްވެރިކަމުގެ ހަޔާތުގަވެސް އެކުގަ މަސައްކަތް ކޮށްލަން. ދެން ޢައްބާސަކީ އަޅުމެން ނޫސްވެރިން ތަމްރީން ކުރުމުގަ، ނޫސްވެރިންނަށް ފުރުސަތު ދެއްވުމުގަ މި ވަރަށް މުހިއްމު، ވަރަށް މަތިވެރި ޚިދުމަތްތަކެއް ކުރައްވާފަ ބޭފުޅެއް. ދެން އޭރު އަޅުގަނޑުމެންނަށް އުމުރު ދެން ހަގުވީމަޔާސް އެއްކޮށް އެ ފުރުސަތު ނުލިބި ދިޔައީ. އެހެންނަމަވެސް އޭގެ ފަހުން ވެސް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑުގެ ނޫސްވެރިކަމުގެ ހަޔާތުގަވެސް އަދި އަޅުގަނޑުގެ ޓީވީ ޕްރެޒެންޓިން ކެރިއާގެ ހަޔާތުގަވެސް ޢައްބާސްގެ އެހީތެރިކަން ވަރަށް ބޮޑު. އެކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ވަރަށް ކުރުކުރު ހަމަ ނޯޓިސްއެއްގަ އަޅުމެންގެ މިއަދުގެ ޝޯއަށް ހަމަ ވަގުތުކޮޅެއް ދެއްވީތީވެސް އަޅުމެންގެ މުޅި މެނޭޖްމަންޓްގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން އިނގޭތޯ. މި އެންމެ ފުރަތަމަވެސް ހަމަ އަހާލަން ބޭނުމޭ ދެން ކޮންމެ ޝޯއެއްވެސް ފެށިގެން ދާނީ މިކަހަލަ ގޮތަކަށް ކަންނޭނގެ. މި މިނިވަން ދުވަހެއް، އެ ގައުމީ ދުވަހެއް ކަމަށް ވިޔަސް، މިނިވަން ދުވަހެއް ކަމަށް ވިޔަސް، އަދި އެހެނިހެން މުނާސަބަތެއް ކަމަށް ވިޔަސް، ފާހަގަކުރުމުގެ ކޮންމެވެސް ބޭނުމެއް އޮންނާނެ. އެހެން ނޫންތޯ؟ ދެން އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުންނަށް މިސާލަކަށް މި ގައުމީ ދުވަހެއް އައިމަ، ދެން ކޮންމެވެސް ކަހަލަ ކަމެއް ކޮށްލީމަ ފުދުނީ. މިނިވަން ދުވަހެއް އައިމަ ފުޅަނދު ބުރު ބާއްވާލާފަ، ޒަމާނުއްސުރެ މި އޮންނަ މި ގަލޮޅު ދަނޑުގެ ކުޅިވަރު ހަރަކާތް ބޭއްވުނީމަ ނިމުނީ. އެހާ ބޮޑަކަށް މި ދުވަސް މި ފާހަގަކުރަނީ ކިހިނެއް، ކީއްވެގެން ކަމެއް، ކޮން މަގްސަދެއްގަ ކަމެއް، އެހެން ވިސްނާ އަޅުގަނޑަކަށް ފިކުރު އެހާ ބޮޑަކަށް ނުކުރެވޭ. އައްބާސް، ފެށުމުގެ ގޮތުން ވިދާޅުވެދެއްވަފާނަންތޯ، ހަގީގަތުގަ މިނިވަން ދުވަހެއް ފާހަގަކުރުމުގެ ބޭނުމަކީ ކޮބައިތޯ؟ ކޮންމެ އަހަރެއްގެ ޖުލައި މަހުން 26 މިއީ މިނިވަން ދުވަސް ކަމަށް އަޅުމެން ބިންވަޅު ނަގާ ކަނޑާފަ މިވަނީ ކޮން ބޭނުމެއްގަތޯ؟ އަޅުގަނޑު ތިސްކުރި ސުވާލު ޖަވާބު އެރުވުމުގެ ކުރިން އެއްޗެއް ދަންނަވާލަން. މިއަދަކީ ރާއްޖޭގެ މިނިވަން ދުވަސް ކަމަށް ވާތީ، މިނިވަން ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަލްފާޟިލް އިބްރާހިމް މުޙައްމަދު ޞާލިޙުގެ އަރިހަށް އަރިސްކުރަން. އަދި މި އަވަސްގެ ބެއްލެވުންތެރިންނޭ އަޅުގަނޑު ދެންނެވޭނީ. އަދި އޭގެ އިތުރަށް ހަމަ އަޅުގަނޑުމެން ގައުމުގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ވެސް މި ދުވަހުގެ މުނާސަބަތުގަ އަޅުގަނޑުގެ ހިތުގެ އަޑިން ތަހުނިޔާއާ ހެޔޮއެދުންތައް ރައްދުކުރަން. އަނެއްކާ ދެންމެ ހަމީދު ތި ކުރެއްވި ދުޢާގަ އަޅުގަނޑު ބައިވެރިވަން. އަޅުގަނޑުމެން އަބަދުވެސް މިގޮތަށް މިނިވަން ބައެއްގެ ގޮތުގަ ލެހެއްޓެވުމަށް އެދި އަޅުގަނޑު ﷲ ޙަޟްރަތުގަ އަޅުގަނޑު ދަންނަވަން. ދެންމެ ތި ކުރެއްވި ސުވާލު ތިއީ އަޅުގަނޑުވެސް ގަބޫލުކުރާ ގޮތުގަ ހަމަ ވަރަށް ގިނަ މީހުންގެ ހިތުގަ އޮންނަ ސުވާލެއް. ކީއްވެ ހެއްޔޭ މިނިވަން ދުވަހެއް ފާހަގަކުރަނީ؟ ކީއްވެ ހެއްޔޭ މިވެނި ކަމެއް ކުރަނީ؟ ތާރީޚީ ނަޒަރަކުން އެކަނި ބަލާކަމަށް ވާނަމަ، އަޅުގަނޑުމެން ޤައުމަކަށް ވީ ކޮން ދުވަހެއްކަން މި ފާހަގަކުރެވެނީ މިނިވަން ވީ ދުވަހު އިނގޭތޯ. އެ ދުވަހު އަޅުގަނޑުމެން ބައިނަލްއަޤްވާމީ މި މައިދާނުގަ އެހެން ގައުމުތަކާ އެއް ސަފެއްގަ، އެއް ހަމައެއްގަ އަޅުގަނޑުމެންނަށް ބައިވެރި ވެވުނީ މިނިވަންވީ ދުވަހުން ފެށިގެން. އޭގެ ކުރިން އަޅުގަނޑުމެންނަކީ ކޮންމެސް ބައެއްގެ އިނގިލިކުރީގަ ހިފައިގެން ނުވަތަ އެހެން ކޮންމެސް އެހެން ބަޔަކު ބޭނުން ގޮތަކަށް އެމީހުން ބޭނުން ތަނަކަށް ގެންގޮސް އެހެން އުޅުނު ބައެއް. އެހެން އެކަން ކެނޑި ގައުމެއްގެ ސިފައިގަ އަޅުގަނޑުމެން އުފެދުނު ދުވަހަކީ މިނިވަން ދުވަސް. އެއީ ޖުލައި މަހުގެ 1965ގެ ޖުލައި މަހު 26 ވަނަ ދުވަސް. އެހެންވީމަ، މި އަޅުގަނޑުމެންނަށް އެކަން އެނގުމަށްޓަކާ ވެސް މިނިވަން ދުވަހެއް ފާހަގަކުރަން ޖެހޭ. ކިހާ ހިސާބަކުންތޯ އަޅުގަނޑުމެންނަށް ފިރުކި ގަނެވުނީ، ހިނގާ ގަނެވުނީ އެހެންނޫންތޯ؟ އެ އެނގެން ވެސް ބޭނުން. ކުޑަކުއްޖެއްގެ ވާހަކަ ދައްކާއިރުވެސް ދައްކާނެ މީނަ އުމުރުން 5 އަހަރުގެ މިވެނި ދުވަހެއްގެ މި ފުރަތަމަ ހޭނެ ހިނގުނީ މިވެނި ދުވަހަކުއޭ، މި ފުރަތަމަ ބުނެވުނީ މިވެނި ބަހެކޭ، މިކަހަލަ އެއްޗެހި. އެހެންވީމަ ތާރީޚީ ގޮތަކުން އަޅުގަނޑުމެން ވިސްނާލިޔަސް ވެސް މިނިވަން ދުވަހެއް މި ގެންނަން މި ޖެހެނީ އެހެން ވެގެން. ދުނިޔޭގެ ހުރިހާ ގައުމެއްގަވެސް އެކަން އެބަ، އެ ވަކި އަޅުގަނޑުމެން އެކަނި ކުރާ ކަމެއް ނޫން. ހުރިހާ ގައުމެއްގަވެސް އެ ގައުމެއްގެ ނިސްބަތުން އެކަން އެބައޮތް. ދެން އަނެއްހެން ދަންނަވާ ކަމަށް ވާނަމަ، މިނިވަން ދުވަހެއް އަދި އެކަހަލަ ޤައުމީ ދުވަސް ދުވަސް ފާހަގަކުރުން ބޭނުމަކީ، ޤައުމު ދެކެ އަޅުގަނޑުމެން ލޯބި އުފެއްދުން. އަޅުގަނޑުމެންގެ ކޮންމެ މީހެއްގެ ހިތުގަވެސް ޤައުމާ ދޭތެރޭގަ ލޯބި އުފެއްދުން. މިހާރު އަޅުގަނޑުމެން ހަމަ އަމިއްލައަށް އަޅުގަނޑުމެން މި އުޅެނީކީ ނޫން، އެހެންނޫންތޯ؟ އަޅުގަނޑުމެން އެންމެން މިލްކުވާ ފަރާތެއް އެބައޮތް. މި އެންމެން ލިބިގެންވާ ފަރާތެއް އެބައޮތް. އެ ފަރާތަކީ ޤައުމު، އެހެންނޫންތޯ؟ އަޅުގަނޑުމެން ޤައުމަށް އަޅުގަނޑުމެން އެންމެންވެސް މިވަނީ ލިބިގެން. އެހެންވެ އެ ފަރާތް އަޅުގަނޑުމެން އަބަދުވެސް ހަނދާން ކުރުން. އަދި ޚާއްޞަކޮށް އެކަން އުފަންވި، އެ ޤައުމު އުފަންވި ދުވަސް އަޅުގަނޑުމެން ހަނދާން ކުރޭ. ކުޑަކުއްޖެއްގެ ބާތްޑޭ އަޅުގަނޑުމެން ގެނެސްދޭ، ޤައުމުގެ ބާތްޑޭ އަޅުގަނޑުމެން މި ގެންނަނީ. އެހެންނޫންތޯ؟ މިސާލަކަށް އެހެން ވިސްނާފި. އެކަމަކު އެއަށްވުރެ ފުންކޮށް، އެއަށްވުރެ އަސަރު ގަދަކޮށް އަޅުގަނޑުމެން އިޙްސާސް އަޅުގަނޑުމެން އެއަށްވުރެ މަތިވެރިވާން ޖެހޭ. މި ދެންނެވި ލޯބި އިނގޭތޯ. ލޯބި އުފެދޭނީ އެ ލޯބިވާ އެއްޗަކާ ދޭތެރޭގަ އަޅުގަނޑުމެންގެ ހިތުގަ ޤަދަރުތަކެއް އުފެދިގެން. އެ އެއްޗެއްގަ އަޅުގަނޑުމެން އެ އެއްޗަކަށްޓަކާ ފަޚުރުވެރިވާން ޖެހޭ ކަންތައްތަކެއް އެބަ ހުރިކަން އަޅުގަނޑުމެން އިޙްސާސް ކުރެވިގެން. އެއީ ފުރިހަމަ ލޯތްބެއް އުފެއްދޭނެ. އެހެންނޫންތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެންނަށް ޤައުމީ ދުވަހެއް، މިނިވަން ދުވަހެއް ގެނައުމުގެ ބޭނުމަކީ އަޅުގަނޑުމެން ޤައުމާ ދޭތެރޭގަ އަޅުގަނޑުމެން ފަޚުރުވެރިވާން ދަސްކުރުން. އަޅުގަނޑުމެންގެ ޤައުމު އަޅުގަނޑުމެންނާ ދޭތެރޭގަ ދެކެނީ ކިހިނެއްތޯ، އަޅުގަނޑުމެންގެ ފަރާތުން ޤައުމު އެދެނީ ކޮން ކަހަލަ ކަންތައްތަކެއްތޯ، މި ވިސްނާލާ އަޅުގަނޑުމެންނަށް މި ކަހަލަ ދުވަހެއް ގެނައުން ބޭނުމަކީ. ހަމަ އެއާއެކީގަ އެއްކަލަ އެ މިނިވަންކަން ހޯދުމަށް، އެ މިނިވަންކަމާ އެކުގަ އަޅުގަނޑުމެންނާ ހަމަޔަށް ޤައުމު ގެނެސް ދިނުމަށް މަސައްކަތްކުރި އަބްޠާލުންގެ ހަނދާން އަޅުގަނޑުމެން އާކުރުން. އެމީހުން އެކުރި ކަންތައްތަކެއްގެ ނަތީޖާ އަޅުގަނޑުމެންނަށް މިއަދު މި ފެންނަނީ. އަޅުގަނޑުމެން އެމީހުން އެކުރި ކަންތައްތައް ހަނދާން ނައްތާލާ، އެ ކަންތައްތަކާ ދޭތެރޭ ފަރުވާކުޑަކޮށްލައިފިއްޔާ، އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެން އަތުގައި އޮތް މިނިވަންކަމާ، ރީތިކަމާ މިކަން ނެތިގެން ހިނގައިދާނެ. އެހެން މި އެއްޗެތި އަޅުގަނޑުމެން ހިތަށް ގެނެސް، އަޅުގަނޑުމެން ހިތްތަކަށް މި ޝުޢޫރުތައް އުފެއްދުން ޤައުމީ ދުވަސްތަކެއް ގެނައުން ބޭނުމަކީ. އެހެންވީމަ، އެއްގޮތަކަށް ވެސް ބޭނުން ނެތް ކަމެއް ސަރުކާރު ބޮޑު ޚަރަދެއް ކޮށްގެން ނޫނިއްޔާ، އަޅުގަނޑުމެން އަމިއްލައަށް ވެސް ބޮޑު އާ ހެދުމާ އެއްޗެހި ފަހާ މަޖާކޮށްގެން ކުރާ އެކަހަލަ ކަމެއް ނޫން. އެއަށްވުރެ މިދަންނަވާހެން އަޅުގަނޑުމެން އެންމެންގެ އިނގޭތޯ މަންމައެއް އެހެންނޫންތޯ، މަދަރ ނޭޝަން އެހެންނޫންތޯ. އަޅުގަނޑުމެން އެންމެންގެ މަންމައެއް އެބަ އަޅުގަނޑުމެން ޤައުމު. އެ ޤައުމުގެ އުފަން ދުވަސް ޤައުމު މިނިވަންކަން ލިބިގެން ތެދުވެވުނު ދުވަސް އެއީ. އެހެންވީމަ، އެ ދުވަސް ފާހަގަކޮށް، އެ ދުވަހާ ހަމަޔަށް ގެންނަ މަސައްކަތް ކުރި މީހުން ކުރި މަސައްކަތުގެ އަގު ވަޒަންކޮށް، މި ކަންތައްތައް ކުރުން ބޭނުމަކީ އޭގެ ނަތީޖާއަކީ އަޅުގަނޑުމެންގެ ހިތުގަ ޤައުމާ ދޭތެރޭ ލޯބި އުފެދުން. އަޅުގަނޑުމެން ޤައުމަށްޓަކާ ފަޚުރުވެރިވާން މި ޖެހޭ ސަބަބުތައް އަޅުގަނޑުމެން އިޙްސާސް ކުރެވުން. އެހެންވީމަ އެއީ އެ މިނިވަން ދުވަހެއްގެ ބޭނުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުން. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑުމެންގެ ބެލުންތެރިންނަށް ވެސް ވަރަށް ގިނަ ފަހަރަށް އައްބާސްބެ ފާހަގަކުރެއްވި ފަދައިން އަދި އަޅުގަނޑު ވެސް ހަމަ ޝޯ ފަށަމުން ފާހަގަކޮށްލި ގޮތަށް މި މިނިވަން ދުވަހެއް ފާހަގަކުރަނީ ކިހިނެއް، ކޮން ކަމެއް، ކޮން ބޭނުމެއް، ކޮން މަގްސަދެއް، އަދި ކޮން މި އަޒުމްތަކެއް ކަނޑައަޅަން ކަމެއް އަޅުގަނޑުމެން ގިނަ ފަހަރަކަށް އިޙްސާސެއް ނުކުރެވޭ. ވަރަށް ގިނަ ފަހަރަށް ދެންމެ އައްބާސް އިޝާރާތް ކުރެއްވި ފަދައިން މި އަގުބޮޑު ކޮންމެވެސް ހެދުމެއް އިނގޭތޯ ނުވަތަ މި އަޅުގަނޑުމެން ބައިވެރިވާ ކޮންމެވެސް ކުޅިވަރު ހަރަކާތެއްގަ ބައިވެރިވެލެވުނީމަ، އެ މިނިވަން ދުވަސް ފާހަގަ ކުރެވުނީ ކަމަށް އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރަށް ގަބޫލު ކުރެވެނީ. އިތުރު ސުވާލަކަށް މި ދިޔުމުގެ ކުރިން ދެން މިނިވަންކަމާ ގުޅޭގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދައްކާލާނަން ވަރަށް ފުޅާކޮށް ވާހަކަ ދެއްކުމުގެ ފުރުސަތު އެބަ. އައްބާސްއަކީ މި ދައުލަތަށް ވަރަށް ގިނަ ދުވަސްތަކެއް ވާންދެން ޚިދުމަތް ކުރެއްވި ވަރަށް ޝަރަފްވެރި ބޭފުޅެއް. އިތުރު ސުވާލަކަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑު ހަމަ އަހާލާ ހިތްވޭ އިނގޭތޯ، މިނިވަންކަމަށްޓަކާ އޭރުގަ ސަރުކާރުގެ އިސް ބޭފުޅުން އަދި އެ މަސައްކަތުގަ އުޅުއްވި ބޭފުޅުން ޖުމްލަކޮށް އެ ބޭފުޅުން އެ ކުރެއްވި މަސައްކަތްޕުޅު މިނިވަންކަމަށްޓަކާ ދިވެހިން ދިވެހި ރާއްޖެ ކުރި ދަތުރު އައްބާސް ކޮން ގޮތަކަށްތޯ ސިފަ ކުރައްވާނީ؟ މި އަޅުގަނޑު ދަންނަވަން ޖެހޭނީ އެންމެ ފުރަތަމަ އޭރު ދައުލަތް ހިންގުމަށް އިސްވެވަޑައި ހުންނެވި ވަޒީރުލް އަޢުޡަމް ސުމުއްލަމީރު އިބްރާހިމް ނާޞިރު ރަންނަބަނޑޭރި ކިލެގެފާނު. މި މިނިވަންވުމަށް ފަހު ރަންނަބަނޑޭރި ކިލެގެފާނުގެ މި އެ ޝަރަފް އެމަނިކުފާނަށް ލިބިވަޑައިގަތީ. އެ ކުރެއްވި ހިތްވަރާ އެ ދެއްކެވި ސާބިތު ޤަދަމީ އިނގޭތޯ. މި ސާބިތުކަން އެ ދެއްކެވި ގޮތް އެއީ ހަމަ ނަމޫނާ ކަމެއް އިނގޭތޯ. އަޅުގަނޑުމެން ކަހަލަ ކުޑަކުޑަ ޤައުމެއް އިނގިރޭސި ދައުލަތް ފަދަ ބާރުގަދަ ދައުލަތެއްގެ ކުރިމަތީގަ ހަމަ އެންމެ ފަހަރަކުވެސް އަޅުގަނޑުމެން އިސްޖަހާނުލާ ހަމަ ކެރިގެން ހިތްވަރާއެކީ އެ ސާބިތުވެވަޑައި ހުންނެވުން އެއީ ވަރަށް، ވަރަށް، ވަރަށް ރަނގަޅު ކަމެއް. ހަމަ އަދި މިދެންނެވީ އަޅުގަނޑުމެންނާ ހަމަ އެ ރީތިކޮށް ފޮތްފޮތުގަ ލިޔެގެން މިހާރުގެ ކުދިންނަށް އެ ވާހަކަ ބުނެދެން ވެސް ބޭނުން އިނގޭތޯ. އިނގިރޭސީންނަށް އެ ދެއްކެވި ވަރުގަދަ ހިތްވަރު. ސާބިތުކަން. ސާބިތުކަން. އާދެ. އަޅުގަނޑުމެންނަކީ އިނގިރޭސީން ކުރިމަތީގަ ކޮން ބައެއްތޯ އެހެންނޫންތޯ؟ އިނގިރޭސީންގެ މަނަވަރެއް މިތާ އައިސް ވަރަށް މާލެ ވަރަށް ކައިރީގަ އެޗްއެމްއެސް ގެމްބިޔާ ކިޔާ މަނަވަރެއް އިނގޭތޯ. އެ މަނަވަރުގަ މި ވާހަކަ ދައްކަނީ އައްޑު އަތޮޅުގެ އެގްރީމެންޓް، އޭރު އެގްރީމެންޓުގެ ސޮއިކުރުމާ ބެހޭ ގޮތުން ވާހަކަ ދައްކަނީ. އޭގެ ސޮއި ނުކުރުއްވާ މިކޮޅު ވާހަކަ ދައްކަން ޖެހޭ. އެހެން ވާހަކަ ދައްކަން ޖެހޭ. އަޅުގަނޑަށް އެނގިފައި ގޮތުގަ އޭރު އެތާ ހުންނެވި އިނގިރޭސިން ހައި ކޮމިޝަނަރ ކޮމިސް މޯލީ ކިޔާ އިނގޭތޯ، އެ ކޮމިސް އެ ހުންނެވި ހައި ކޮމިޝަނަރަކު ވިދާޅުވި ކަމަށް ވޭ، މި މަނަވަރުގަ މިހިރަ ބަޑިތައް މާލެއާ ދިމާލަށް އަނބުރާލާފި ވިއްޔާ ކީކޭތޯ އެ ވިދާޅުވާނީ؟ އިނގޭތޯ. ޖަވާބުގަ އަޅުގަނޑުގެ ބޮޑުވަޒީރު ވިދާޅުވަނީ، ތިޔަހެން ހިތަށް އަރުވާލާ ކަމަށް ޖެހުނު ކަމަށް ވިޔަސް ވެސް މި ވާހަކަ ދެއްކުމުގެ ބޭނުމެއް ނެތޭ. އެހެން ވިދާޅުވެ ހިސާބު ވާހަކަ ހުއްޓާލާފަ ވަޑައިގަތީ. ވާހަކައަކީ އިނގިރޭސި ދައުލަތް ހަތިޔާރާއެކީ މިތަނަށް ހަމަލާ ދޭން ގަސްތުކޮށްފިއްޔާ ދެން ވާހަކަ ދައްކާނެ ތަނެއް ނެތެއްނު. އެހެންނަމަވެސް މިހާ ވަރަށް އެމީހުން ކަންތައްތައް ގެންދިޔައިރުވެސް ދޫނުކުރައްވާ ހަމަ ހިފެހެއްޓެވި. ދެން އެއާއެކީގަ ސަރުކާރުން އެ ކުރައްވަމުން ގެންދެވި މަސައްކަތްތައް އިނގޭތޯ. މިސާލަކަށް ދަންނަވާނަމަ، އަޅުގަނޑުމެންނަކީ ވަރަށް ކުޑަކުޑަ ގައުމެއް އިނގޭތޯ. އެހެނަސް އަޅުގަނޑުމެންގެ ވަފްދުތައް ޖަމާލް އަބްދުލް ނާސިރު އަރިހަށް މިސުރަށް، ޖަވާހަރްލާލް ނެހްރޫގެ އަރިހަށް އިންޑިއާއަށް އިނގޭތޯ. މި ތަންތަނަށް އަޅުގަނޑުމެންގެ ވަފްދުތައް ގޮސް އިނގިރޭސިން އަޅުގަނޑު ކުރަމުންދާ މި ނޭއްގާނި ކަންތައްތައް އޮޅުން ފިލުވައިދީ އަޅުގަނޑުމެން މިނިވަންކަމަށް ކުރަމުންދާ މަސައްކަތް އެތަންތާނގެ ހުށަހަޅަމުން ގެންދިޔަ ދުވަސްވަރު އިނގޭތޯ. އޭރު މިދެންނެވި ދެބޭފުޅުންނަކީ އޭރު އޮންނާނެ ވަކިފަރާތަކަށް ނުޖެހޭ ޖަމްޢިއްޔާ ނަން އެލައިންޑް އެ މޫވްމަންޓުގެ އޭގެ އެންމެ އިސް ދެބޭފުޅުން އެއީ. ދެން ތިންވަނަ ބޭފުޅަކު ހުންނެވީ މި ޔޫގޮސްލޭވިއާގެ އޭރުގެ ހުންނެވި ޓީޓޯ އަދި މި އިންޑޮނީޝިއާގެ ސުކާރނޯ. މި ހަތަރު ބޭފުޅުން އުޅުއްވި. އެހެނަސް މީގެ ތެރެއިން މި ދެބޭފުޅުން އަރިހަށް ހަމަ ކަނޑައެޅިގެން ފޮނުއްވާ މިކަމަށް މަސައްކަތް ކުރުން. އެހެންވީމަ ދަންނަވަން މިއުޅެނީ އަޅުގަނޑު ވަރަށް ކުޑަކުޑަ ގައުމަކަށް ކުރެވޭނެ މަސައްކަތާ ކުރި ގޮތާ އަދި އޭރު އަޅުގަނޑުމެން ތެރޭ ތިބި މީހުންގެ ކިޔަވައިގެން ތިބި މީހުން ފެންވަރާ އިނގިރޭސި މި ފެންވަރާ އެއްޗެހި ހުސްވެ ބަލާލާއިރު އަޅުގަނޑުމެން ހާލު ވަރަށް ދެރަ އިނގޭތޯ. މި އެންމެ ކުޑަމިނުން ގައުމުގަ ތިބި މީހުންގެ އަދަދަށް ބަލާއިރު އެއް ލައްކަ ހަމައެއް ނުވޭ އިނގޭތޯ. އެހާ ކުޑަ ކުޑަ ގައުމެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ދެއްކި ހިތްވަރާ އިނގޭތޯ އަޅުގަނޑުމެން މި ކުރި ކަންތައްތަކަކީ ހަމަ ފާހަގަކުރެވޭ ކަހަލަ ކަންތައްތައް އިނގޭތޯ. ދެން އޭގެ ތެރޭގަ ރައްޔިތުންގެ ފަރާތުން ރައްޔިތުން ކުރި ކަންތައްތައް ވެސް ބައިވަރު އެބަހުރި އިނގޭތޯ. ހަމަ އޭގެ ބައެއް ކަހަލަ ކަންތައް އަޅުގަނޑަށް އަމިއްލަ އަޅުގަނޑަށް ބައިވެރިވެގެން ކުރެވިފަ ހުރި ކަންތައް ވެސް އެބަހުރި. މިހިރަ ވާހަކަތަކަކީ މި މިނިވަން ދުވަސް ކަހަލަ ދުވަސް ދުވަހު މި ދެއްކިގެން މިހާރުގެ ދަރިންގެ ހިތުގަސް މިކަހަލަ ޝުޢޫރުތަކާ މިނިވަންކަމުގެ ޚިޔާލާ އަޅުގަނޑުމެންގެ މި އަމިއްލަ ވަންތަކަމުގެ އިނގޭތޯ މި ޚިޔާލުތައް ހަމަ އުފައްދަން ބޭނުންވޭ. އެއީ އިނގޭތޯ މި ކަހަލަ ދުވަހެއްގެ ބޮޑު ބޭނުމަކީ. މި ދުވަސްވަރު އިނގޭތޯ އަޅުގަނޑުމެންގެ ތެރޭގަ މި ވަރަށް ގިނަ ފަހަރަށް މި ވާހަކަ ދެކެވޭ މިނިވަންކަމާ ގުޅޭ ގޮތުން އެކި ސިފަ ސިފައިގަ ނޫންތޯ އައްބާސް. މި ބައެއް ބޭފުޅުންގެ ނަޒަރުގަ މި ހަގީގީ މިނިވަންކަމުގެ އިހްސާސްތަކެއް ނުކުރެވޭ. އަނެއްބައެއްގެ ނަޒަރުގަ މިއަށްވުރެން މިނިވަން ދުވަހެއް ދިވެހިން ނުދެކި އިނގޭތޯ. އެކި ގޮތްގޮތަށް އެކި މީހުންގެ ޚިޔާލާތު މި ހުންނަނީ. އެ ފިކުރުތަކާ ނުވަތަ މި އެ ޚިޔާލުތައް އެ އުފެދިގެން އަންނަނީ ކިހިނެއްކަން ވެސް އަޅުގަނޑުމެންގެ ތެރެއިން މި ޝައުގުވެރި ނަޒަރަކުން އެކަންކަމާ ދޭތެރޭގަ ފިކުރުކޮށް ވިސްނާލާފި ބަޔަކަށް ވެއްޖާ އެނގޭނެ. ވަރަށް ގިނަ ފަހަރަށް އައްބާސް ބައެއް ބޭފުޅުން މި ދެން މި ތިބޭފުޅުން ވެސް ވަރަށް ގިނަ މި އެކި އެކި މި މުނާސަބަތުތަކުގަ މިނިވަންކަމާ ގުޅޭ ގޮތުން މިހެން ވާހަކަ ދައްކާއިރުގަ އަޅުގަނޑުމެން މި ޅަ ޖީލަށް، އަޅުގަނޑުމެންގެ މި އުފެދެމުންދާ ޖީލަށް ވަރަށް ބޮޑަށް ވިސްނާދިނުމުގެ ގޮތުން ވިދާޅުވާ އެއް ވާހަކައެއް އޮވޭ. މިނިވަންކަމުގެ ހަގީގީ އިޙްސާސް ކުރެވޭނީ އެ މިނިވަންކަމެއް ގެއްލުމުންނޭ. އިނގޭތަ؟ މި އަޅުގަނޑުމެންގެ ތެރެއިން މިދެންނެވި ބަހާ ދޭތެރޭގަސް މި އެކަށީގެންވާ ގޮތެއްގަ ފިކުރު ހިންގާ ބަޔަކު ނުފެނޭ. މި އެ ބުނަނީ ކީކޭތޯ ނުވަތަ މި އޭގެ ހަގީގީ މާނަޔަކީ ކޮބައިތޯ އެކަންކަމާ ދޭތެރޭގަ ވާހަކައެއް ނުދެކެވޭ، ވިސްނައެއް ނުލާ. އެހެންނަމަވެސް ތިބޭފުޅުން ޤައުމާ ދޭތެރޭ ވިސްނަވާ ފިކުރު ކުރައްވާ ތަޖުރިބާ ލިބިވަޑައިގެންފަ ތިއްބެވި ވަރަށް ގިނަ ބޭފުޅުން، ވަރަށް ގިނަ މި އެކި އެކި މި ވާހަކަފުޅުތަކުގަ މި އެކި އެކި ޤައުމާ މުޚާޠަބު ކުރެއްވުންތަކުގަ ވަރަށް ގިނަ ވިދާޅުވޭ މި ވާހަކަފުޅު. އިނގޭތޯ؟ ކޮބައިތޯ އައްބާސް ހަގީގަތުގަ އެ ވިދާޅުވާ ބަހުގެ މުރާދަކީ؟ އިނގޭތޯ؟ ހަގީގީ މިނިވަންކަމެއްގެ އިޙްސާސް ކުރެވޭނީ އަޅުވެތިކަމެއް ފެނުނީމައޭ. މި އަޅުގަނޑު އެ ވާހަކަ ފަހަރެއްގަ ތަންކޮޅެއް ފަސޭހަ ހިތްޕުޅަށް ގެންނެވޭނެ ގޮތެއް ދަންނަވާފާނަން. ގަދަވެ ސަލާމަތުން ހުރުމުގެ ނިޢުމަތް އިޙްސާސް ކުރެވޭނީ ބަލިވެ އުޅެން ދިމާވީމަ. އެހެންނޫންތޯ؟ ބަލިވެ އޮންނަ މީހަކަށް އެނގޭނީ އޭނަ އުފުލަން ޖެހޭ އުނދަގޫތަކާ ދަތިތަކާ ކަންތައްތައް. ގަދަވެ ސަލާމަތުން ހުންނަ މީހަކަށް ނޭނގޭނެ ބަލިވީމަ ވާނެ ގޮތެއް ވެސް. އެހެންނޫންތޯ؟ އެހެންވީމަ ހަމަ އެގޮތަށް މިނިވަންކަން ނެތްއިރު އަޅުގަނޑުމެންނަށް ހުރި ދަތިތައް މިނިވަން ވެގެން މިހެން އުޅޭއިރު އަޅުގަނޑު އިޙްސާސް ނުކުރެވޭ. ދެން އޭގެ ދަތިތައް އިޙްސާސް ކުރުމުގެ ގޮތުން ހަމަ ވަރަށް ކުޑަކުޑަ ވާހަކައެއް އަޅުގަނޑު ދަންނަވާލަފާނަން. ދިވެހިރާއްޖެއަށް ކޮލަމްބޯ ޕްލޭނުގެ ބައިވެރިވާން އޭރު އެމީހުން ހުށަހެޅި އިނގޭތޯ. 1957 ހިސާބު އިނގޭތޯ. އެހެންނަމަވެސް، ދިވެހިރާއްޖެއަކަށް އެތަނަކު ބައިވެރިއެއް ނުވެވުނު، ދިވެހިރާއްޖޭގެ ފަރާތުން ތަމްސީލް ކުރީ އިނގިރޭސި. އެއީ 1948 ވަނަ އަހަރު އަޅުގަނޑުމެންނާ އެމީހުންނާ ދޭތެރޭ ކުރެވިފައި އެގްރިމެންޓުގެ އެއްގޮތުން ބޭރުގެ އެއްވެސް ފަރާތަކާ އެއްވެސް ކަހަލަ ގުޅުމެއް ދިވެހި ސަރުކާރަކުން ނުއުފެއްދޭނެ، އިނގިރޭސި މެދުވެރިކޮށްގެން ނޫން. ޑަބްލިއުއެޗްއޯގެ ޖަލްސާއެއްގަ ދިވެހިރާއްޖޭގެ ފަރާތުން ހަމަ އެތާނގަ ތިބީ އިނގިރޭސި މީހުން. ދެން ޑަބްލިއުއެޗްއޯ ބޭނުންވީ އޭރު މި މާލެއަށް ޑަބްލިއުއެޗްއޯގެ މި ކޮންމެސް ބޭސް ޑޮކްޓަރަކާ މީހުން އައިސް ތިބި، އެމީހުން މި ޕަބްލިކް ހެލްތް މި ވޯކަރުން، ހެލްތް ވޯކަރުން ބަޔަކު ތަމްރީން ކުރުވާ ކާކަތަ ކުރޭ. އެމީހުން މި ބޭނުންވަނީ ރާއްޖެއަށް 100 ރޭޑިއޯ ދޭން. އެއީ އެ ބައްޔާ ބެހޭ ގޮތުން އެއްކަލަ މައުލޫމާތުތައް ރަށްރަށުގެ ތަންތަން ފަތުރާ ކަންތައް ކުރުމަށް 100 ރޭޑިއޯ ދޭން ޑަބްލިއުއެޗްއޯ ބޭނުން. އިނގިރޭސި މި ބުނަނީ ތިމަންނަމެން ބަލަހައްޓާ ބައެކޭ އެއީ، ތިމަންނަމެން ތި ކަހަލަ ކަންތައް ހަމަޖައްސާނެ، ޑަބްލިއުއެޗްއޯ އެއްޗެއް ދޭނެ ކަމެއް ނެތޭ. މީ އަޅުގަނޑުމެންނަށް ހުރި ދަތިތައް ކަންތައްތައް އިނގޭތޯ. މިކަމެއް އާދައިގެ މީހުންނަކަށެއް ނުވެސް އެނގޭނެ އޭރަކުވެސް. އެހެންނަމަވެސް ދައުލަތް ހިންގަވަން ތިއްބެވި ބޭބޭފުޅުންނަށް އެކަން މިކަންތައްތައް ވެސް ފެނިވަޑައިގަންނަވާ، ހާމަވަމުން ގޮއްސަ ހުރި ކަންތައްތައް މީ. އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް ބޭރުގެ ބަޔަކާ ގުޅިގެން ސްކޮލަރޝިޕް އެއްޗެއް ހޯދޭކަށެއް ނެތް. އެހީ ހޯދޭކަށެއް ނެތް. މިކަހަލަ ކަންތައްތައް ހުރީ މިކަހަލަ އެއްވެސް ކަމެއް ނެތް. އެހީ ގަބޫލު ކުރެވޭކަށް ނެތް. އަދި އެހެން ނެތްތާކަށް އަޅުގަނޑުމެން މީ ގައުމެއް ވެސް ނޫން އިނގޭތޯ. އަޅުގަނޑުމެން މީ އިނގިރޭސީންގެ ދެން އެ ބައިމީހުން ހީވަނީ ކޮލޮނީއެކޭ، އަނެއް ބައިމީހުން ދެން ޕްރޮޓެކްޓަރޭޓެކޭ ނުވަތަ ހިމާޔަތުގެ ތަނެކޭ މި ކިޔަން ފެށީ މި ފަހުން އިނގޭތޯ. އެހެންވީމަ މިކަހަލަ ބައިވަރު ކަންތައްތަކެއް މި އުޅެނީ އިނގޭތޯ. ތެދަށް ދަންނަވާނަމަ އަޅުގަނޑުމެން މި ހިނގަން ފެށި އައްޑޫ މައްސަލަޔާ މިނިވަންވާން ދިވެހި ސަރުކާރުން ވާހަކަ ދައްކަން ފަށާ ހިސާބު ކުރިން އަޅުގަނޑުމެންގެ މައްސަލަތައް އޮތީ ވެސް ކޮލޯނިއަލް އޮފީހު ތެރޭގަ އިނގޭތޯ. އިނގިރޭސިވިލާތު ކޮލޯނިއަލް އޮފީހު ތެރޭ. ނަމަވެސް އެ ހިސާބުން އެމީހުންނަށް ވިސްނުނީ މީކީ އަދި ކޮލޮނީއެކޭ ކިޔަން ގެންގުޅޭ ތަނެއް ނޫނޭ. އެ ކޮލޮނީއެއް ކޮންމެ ތާނގަ އެމީހުންގެ ވައިސްރޯއެއް ނުވަތަ އެމީހުންގެ ކޮންމެސް ކަހަލަ ރެޕްރެޒެންޓޭޓިވް އެއް ކަހަލަ މީހަކު ހުންނާނެ. ދިވެހިރާއްޖޭގެ އެއްވެސް ދައުރެއް ހާއްސައެއް ނެތް. އިނގިރޭސީންގެ މީހުން އެހެން ތިބި ތަނެއް. ހަމަ މިތާނގަ އަމިއްލަ ރަސްކަމަކާ ހުރިހާ އެއްޗެއް މިތާ ހަމަ މިތާ ހުރިހާ ކަމެއް ގާނޫނު އަސާސީ މިތާ އަމިއްލަ ހަމަ މިކަމެއް އެދަނީ އިނގޭތޯ. އެހެންވީމަ އެމީހުންނަކަށް އެހެން ބުނެވޭނެ އެއްވެސް ތަނެއް ނެތް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިނިވަންކަން ލިބުނީ އަޅުގަނޑުމެން އަދި އަޅުވެތިކަމުގަ ތިބި ކަމަށް ވިޔަސް އަޅުގަނޑުމެންގެ ހަގީގަތުގަ އިނގިރޭސީން އަދި ޕޯޗުގީޒުން އަނެއް ބަޔަކު އަޅުވެތި ކުރި ތަންތާ މީހުން އަޅުވެތިކޮށްގެން ގެންގުޅުނު ގޮތާ ބަލާފަ އަޅުގަނޑުމެންނަށް އެކަހަލަ ކަމެއް އިހްސާސެއް ނުކުރެވޭ އިނގޭތޯ. ނުވެސް ވޭމެ. އެހެންނަމަވެސް ކުރިން މި ދެންނެވި ކަހަލަ ބައިވަރު ކަންތައްތައް ހުރި. އެހެންވީމަ ދަންނަވާ އެއްޗަކީ ހަމަ މިނިވަން ވީމައޭ، މިނިވަން ތިބި ބަޔަކު އަޅުވެތި ވީމައޭ، މިނިވަންވުމުގެ އަގު ވަޒަން ކުރެވޭނީ. އެހެން ނުވާއިރު އަދިވެސް ތިމަންނަ ބޭނުންވަރަށް މިނިވަންކަން ނުލިބިގެންނޭ މިއުޅެނީ މިހެން ކިޔަކީ އަޅުގަނޑު ނޫޅެވޭ. އަޅުގަނޑަށް ހީވަނީ މި ވަރަށް މުހިއްމު މިސާލުތަކެއް ކަންނޭނގެ ވިދާޅުވެ ދެއްވި. އަޅުގަނޑުމެންނަށް އާއްމުކޮށް މިހެން ޝޯއެއްގަ އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް ބޭފުޅުން މިހެން ވާހަކަ ދައްކަވާއިރުވެސް ވަރަށް ގިނައިން ހަމަ ހަގީގީ މިނިވަންކަމެއްގެ އިހްސާސް ކުރެވޭނީ އަޅުވެތިވީ ދުވަހަކުންނޭ ނުވަތަ އަޅުވެތިކަމުގެ ތަޖުރިބާއެއް ކުރެވުނު ދުވަހަކުންނޭ. ދެން އަޅުގަނޑުމެންނަށް އެދުވަސް، އަޅުގަނޑުމެން އެދުވަސް ހޯދާކަށް ނޫން މިވަނީ. އެހެން ނޫންތޯ؟ އަޅުގަނޑުމެން ބޭނުން މިވަނީ މިނިވަންކަމުގަ ހުންނަން. އެހެންވީމަ އެކަން އަޅުގަނޑުމެން މިނިވަންކަމުގަ ތިބެ އިހްސާސް ކުރާނީ ކިހިނެއްތޯ؟ އައްބާސް ވަރަށް ތަފްސީލުކޮށް، މި ވަރަށް ރަނގަޅު މިސާލުތަކަކާއެއްކޮށް ވިދާޅުވެ ދެއްވި. މިހާރު އަޅުގަނޑުމެން ހިޔާލަށް ގެންނަވާ ހިންގަވާ ދެއްތޯ؟ އަޅުގަނޑުމެން ބޭނުންވީމަ ފުރަފުރައިގެން ދާންވީ. އެއީކީ އަދި ސަރުކާރަކާވެސް ދައުލަތަކާވެސް ބެހޭ ކަމެއް ނޫން. އެވަރަށް އަޅުގަނޑުމެން މިނިވަންވެފަ މިތިބީ އިނގޭތޯ. އެކަމަކު އެ ވިދާޅުވެ ދެއްވި ދެތިން ހަތަރު މިސާލެއް. މިސާލަކަށް ބައިނަލްއަގްވާމީ ގުޅުމެއްގެ ތެރޭގަ ނުވަތަ ބައިނަލްއަގްވާމީ ޖަމާއަތެއްގެ ތެރޭގަ އަޅުގަނޑުމެން ދިވެހިން ބައިވެރިވާން ބޭނުން ކަމަށް ވީނަމަވެސް، އެ ފުރުސަތެއް އޭރަކު ނެތް. ބައިނަލްއަގްވާމީ އިދާރާއަކުން ނުވަތަ ޖަމިއްޔާއަކުން އަޅުގަނޑުމެންނަށް އެހީތެރިކަމެއް ދިން ކަމަށް ވިޔަސް އެއާ ހަވާލުވުމުގެ މި ފުރުސަތު ވެސް އަޅުގަނޑުމެން ދައުލަތަކަށް ނެތް. މި ދެންނެވި ކަންތައްތަކާ ދޭތެރޭގަ ހަމައެކަނި އަޅުގަނޑުމެން ފިކުރު ކޮށްލިޔަސް މިނިވަން ކަމެއްގެ ހިތި ރަހަ އަޅުގަނޑުމެން އިހްސާސް ކުރެވޭނެ އިނގޭތޯ. އެ ހިތި ރަހަ، އެ ކަމުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ނޫޅެވޭނެކަން، އަދި މިނިވަންކަމަކީ ކިހާ ބޮޑު ނިޢުމަތެއްކަން އަޅުގަނޑުމެންނަށް އިހްސާސް ކުރެވޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން މިކަހަލަ ދުވަހެއް ފާހަގަކުރަމުން ގެންދާއިރު މި ދެންނެވި ކަންތައްތަކާ ދޭތެރޭގަ ފިކުރު ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ވަރަށް ގިނަ ބޭފުޅުން ފާހަގަކުރައްވާ އެއްކަމެއް އިނގޭތޯ މި މިއަދު އަޅުގަނޑުމެން މިނިވަން ދުވަހެއް، 55 ވަނަ މިނިވަން ދުވަސް އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ. މިފަދަ ދުވަހެއް ފާހަގަކުރާއިރު ހަގީގީ ފަރުދީ މިނިވަންކަން އަޅުގަނޑުމެންގެ ތެރޭގަ އޮތީ ކިހާވަރަކަށްތޯ؟ އިނގޭތަ؟ މި ވަރަށް ބޮޑު ސުވާލެއް. އަޅުގަނޑުމެންގެ ތެރޭގަ ދެގޮތަކަށް ދެ ފިކުރެއްގަ އެ ވާހަކަތައް ދެކެވޭ. ބައެއް ބޭފުޅުން ގަބޫލު ކުރައްވާ ގޮތުގަ އެމީހުން އުޅެން ބޭނުންހާ ގޮތަކަށް އުޅުމުގެ ފުރުސަތު އެބަ ލިބެންޖެހޭ. އަނެއް ބަޔަކު ގަބޫލު ކުރާ ގޮތުގަ މި ފައިސާއެއް ހޯދަން ވެސް މި ޖެހެނީ މީހަކަށް މަސައްކަތް ކޮށްދޭން. ގައުމު ބައެއް ފަހަރު ދައުލަތް ހިންގަން ތިއްބެވި ބޭފުޅުން އެމީހެއްގެ މައްޗަށް އަނިޔާވެރިވެދާނެ. އަނެއް ބައި ފަހަރަށް އެމީހާ މަސައްކަތް ކުރާ ކުންފުންޏެއްގެ ނުވަތަ އިދާރާއެއްގެ މީހަކު އޭނާގެ މައްޗަށް އަނިޔާވެރިވެދާނެ. މި ހުރިހާ ކަމަކަށް ބަލާއިރު ފަރުދީ ގޮތުން އަޅުމެންގެ ތެރޭގަ މިނިވަންކަން އޮތީ ކިހާވަރަކަށްތޯ؟ މީ ވަރަށް ގިނަ ބޭފުޅުން ކުރައްވާ ސުވާލެއް. އެހެންނަމަވެސް އެ ސުވާލަށް ދިޔުމުގެ ކުރިން އަނެއްކާވެސް ހިތްގައިމު ރީތި ލަވައެއް އަޅުމެން ގެނެސްދޭނަން. އިނގޭތަ؟ މިނިވަން މި ޤައުމު ކުރިޔަށް ގެންދަން ފިސާރި ކެރިގެން ޚިދުމަތް ކުރަމާ ހިނގާ ނަޞްރަށް އެދިގެން. މިނިވަން މި ޤައުމު ކުރިޔަށް ގެންދަން ފިސާރި ކެރިގެން ޚިދުމަތް ކުރަމާ ހިނގާ ނަޞްރަށް އެދިގެން. ދޮންވެލިތަކުން ވިދާލާ ގޮނޑުދޮށްތަކޭ މަގޭ، ފުންކަނޑުތަކާ އެކީވާ މުރަކައިގެ ޖަންނަތޭ. ފެހި ގަސްތަކާ އެ ރުއްތައް ދިވެހިންގެ ފަޚުރެކޭ، ބެހިގެން ނުދާނެ ދުވަހަކު އުއްމަތުގެ ރަމްޒެކޭ، އުއްމަތުގެ ރަމްޒެކޭ. މިނިވަން މި ޤައުމު ކުރިޔަށް ގެންދަން ފިސާރި ކެރިގެން ޚިދުމަތް ކުރަމާ ހިނގާ ނަޞްރަށް އެދިގެން. ކުރިމަގުގެ ނަޞްރު ހޯދަން ކުރަމާހޭ ޚިދުމަތޭ، ހުރިހާ އަޚުންމެ ގުޅިގެން ހޯދާށޭ ޢިއްޒަތޭ. އުފަލުން ނެރޭށޭ ކުރިޔަށް ޤައުމީ ޝުޢޫރުތައް، އުފަލުން ކުރާށޭ ޙުރުމަތް ވަޠަނުގެ ކަރާމަތަށް، ވަޠަނުގެ ކަރާމަތަށް. މިނިވަން މި ޤައުމު ކުރިޔަށް ގެންދަން ފިސާރި ކެރިގެން ޚިދުމަތް ކުރަމާ ހިނގާ ނަޞްރަށް އެދިގެން. ދިވެހިންގެ ފަސްގަނޑޭ މީ، ދިވެހިންގެ ކަނޑުތަކޭ، ދިވެހިންގެ ޤައުމުތާ މީ، ދިވެހިންގެ މިލްކެކޭ. އިވިގެން އެދާ ދުޢާއެއް ގުގުމާލަނީ މިތާ، އުވިގެން ނުދާށޭ ޤައުމުގެ ފެއްސާ ހުދު ރަތާ، ފެއްސާ ހުދު ރަތާ. މިނިވަން މި ޤައުމު ކުރިޔަށް ގެންދަން ފިސާރި ކެރިގެން ޚިދުމަތް ކުރަމާ ހިނގާ ނަޞްރަށް އެދިގެން. މިނިވަން މި ޤައުމު ކުރިޔަށް ގެންދަން ފިސާރި ކެރިގެން ޚިދުމަތް ކުރަމާ ހިނގާ ނަޞްރަށް އެދިގެން. އަދި ހުރިހާ ބޭފުޅުން އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން. އައްބާސް އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. މިނިވަން ދުވަހުގެ ތަހްނިޔާ އަދިވެސް އެއްފަހަރު އަރިސްކުރަން. އަޅުގަނޑު މި ލަވަޔަށް ޖެހިލުމުގެ ކުރިން ދެންމެ މި ފާހަގަކޮށްލި ކަންކަން އިނގޭތޯ. ދިވެހިންގެ ތެރޭގަ ހަގީގަތުގަ ފަރުދީ މިނިވަންކަން ކިހާވަރަކަށް އެބައޮތްތޯ؟ ވަރަށް ބޮޑު ސުވާލެއް. އަޅުގަނޑު ދަންނަވާނީ ހަމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދުނިޔޭގެ އެއްވެސް ޤައުމެއްގަ ފަރުދީ މިނިވަންކަން އޮތް ހަމަ އެންމެ ބޮޑަށް އަޅުގަނޑުމެން ތެރޭގަ އެބައޮތޭ އިނގޭތޯ. ހަމަ އެ އަޅުގަނޑު ގަބޫލުކުރޭ އެކަން. ދެން އަޅުގަނޑުގެ މިހެން ދަންނަވާއިރު، އަޅުގަނޑު އަމިއްލައަށްވެސް އަދި ސުވާލު ކުރަން ބޭނުންވަނީ، އަދި އެހެން ބޭފުޅުންނަށް އޮޅުންފިލުވާ ދެވޭތޯ އަޅުގަނޑު އުޅޭ ހިތްވެސް ވަނީ. ކޮބައިތޯއޭ ފަރުދީ މިނިވަންކަމޭ މި ކިޔާ އެއްޗަކީ؟ އަޅުގަނޑުމެން ހީވަނީ ފަރުދީ މިނިވަންކަމޭ ބުނީމާ އަޅުގަނޑުމެން އުޅޭނެ ގޮތަކަށް އުޅެވިދާނެ. އެއެއް ނޫން ދޮއެއްތޯ؟ މި ކޮންމެ މީހަކުވެސް ދުނިޔެއަށް އައިސް މިހިރީ އޭނަ އެކަންޏެއް ނޫން. އޭނަ އަންނަން މެދުވެރިވާ ސަބަބުތަކެއް އެބަހުރި. މައިންބަފައިން އެބަތިބި. ތިމާގެ މީހުން އެބަތިބި. އަވަށްޓެރިން އެބަތިބި. އެހެން މި ކޮންމެ ބައެއްގެވެސް ހައްގުތަކެއް އޮންނާނެ. މި ކޮންމެ ބައެއްގެވެސް އަޅުގަނޑުމެން އެ މީހުންނަށްޓަކާ ކޮށްދޭން ޖެހޭ ކަންތައްތަކެއް ހުންނާނެ. އެ މީހުންނަށްޓަކާ އަޅުގަނޑުމެން ރައްކާތެރިވާން ޖެހޭ، އަޅުގަނޑުމެން ނުކޮށް ދޫކޮށްލަން ޖެހޭ ކަންތައްތަކެއް ހުންނާނެ. މި ކަންތައްތަކުން އަޅުގަނޑުމެން ހިފެހެއްޓިފަ ހުރި ހިފެހެއްޓުމަކީ ފަރުދީ މިނިވަންކަން ނެތީކީ އަޅުގަނޑަކަށް ނުދެއްކޭނެ. އެކަމް ތަނެއްގެ މަސްލަހަތު ދެމެހެއްޓޭނެ. އެ އާއިލާއެއްގެ ތެރޭގަ އެކަނި ކަމަށް ވިޔަސް، ގެއެއްގެ ތެރޭ ކަމަށް ވިޔަސް، އަވަށެއްގެ ތެރޭ ކަމަށް ވިޔަސް، އެ ބައެއްގެ މަސްލަހަތު ހިފެހެއްޓޭނީ އެތާނގަ އުޅޭ މީހުން މިދެންނެވި ކަހަލަ ކަންތައްތަކަށް ރައްކާތެރިވެގެން. އެއަކަށެއް އެއީ އަޅުވެތިކަމެކޭ ނުކިޔޭނެ. އެހެން ކިޔައިގެން ވެސް ވާނެ. ދެން އެ ހުރިހާ ކަމަކުން ވެސް ބޮޑަށް އަޅުގަނޑުމެންނަކީ އިރާދަކުރެއްވީތީ ﷲ ގެ ރަޙްމަތްޕުޅުން ހަމަ ސަތޭކަ ސަތޭކަ މުސްލިމް. އެ އަޅުގަނޑުމެން މުސްލިމުންނަށް ވީތީ އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭ ހަމަތަކަކާ އުސޫލުތަކެއް ވެސް އެބަހުރި. މިނިވަންކަމުގެ މާނައިގަ ބައެއް ބޭފުޅުން ވާހަކަ ދައްކަވާ އެމީހަކު އުޅޭނެ ދީނަކަށް އެމީހަކު އުޅެން އެންމެ ރަނގަޅު. އެހެން އޮތް ތަނެއްގަ އެގޮތަށް އެންމެ ރަނގަޅު. އެކަމަކު އަޅުގަނޑުމެން ރާއްޖެއަކު އެގޮތަށް ގަބޫލު ކުރެވޭކަށެއް ނެތް. ސަބަބަކީ އަޅުގަނޑުމެންގެ މިއޮތް ވަޙްދަތާ ނުވަތަ އެކުގަ މިއޮތް އަޅުގަނޑުމެންގެ ޔުނިޓީއަށް އިނގޭތޯ، އެކުވެރިކަމަށް، އެއްބައިވަންތަކަމަށް، އެއްބައެއްވަންތަކަމަށް މިހުރިހާ ކަންތަކެއް ނުހިފެހެއްޓޭނެ. އަޅުގަނޑުމެން ބޭނުންހާ ގޮތަކަށް، ބޭނުން ގޮތަކަށް މީހުން އުޅެން ދޫކޮށްލައިފި. އެއީ މިނިވަންކަން ނެތުން ކަމަށް ސިފަ ކުރެވިދާނެތަ؟ އެ އަޅުގަނޑު ހަމަ ގައިމުވެސް ނުކުރާނެ. އިނގޭތޯ؟ އަޅުގަނޑު ދެކޭނީ މިނިވަންކަމުގެ، އަޅުގަނޑުމެންގެ މިނިވަންކަން ދެމެހެއްޓޭނީ ވެސް މި ކަންތައްތައް އަޅުގަނޑުމެން ރައްކާތެރިވެގެން. އަޅުގަނޑުމެން މިހާ މަދު މީހުން ކޮޅެއް، މިހާ ކުޑަ ޤައުމެއް، އަޅުގަނޑުމެން މިހެން ބައިބައި ވެއްޖެ ވިޔަ، އަޅުގަނޑުމެންގެ ތެރެއަށް ދުޝްމިނުންގެ ވަންނާނެ ދިމަދިމާ ހަމަ މާ ފަސޭހަ ފެންނާނެ. ތާރީޚުގެ މީގެ ހެކިތައް ފެންނަން އެބަހުރި ދެއްތޯ؟ ބޮޑުތަކުރުފާނާ ހަމަޔަށް ދިޔައިމަސް މިވީ ގޮތަކީ ހަމަ އޭރު ހުރި ރަސްކަލަކަށް، އޭރު ހުންނެވި ރަސްކަލަކަށް އަޅުގަނޑުމެންގެ އިސްލާމް ދީނަށްވުރެ އެހެން ދީނެއް މޮޅުވެގެން ނުކުމެގެން ވަޑައިގެން އެހެން ބަޔަކަށް ރާއްޖެ ދޫކޮށްލައްވާ. އެހެންނޫންތޯ؟ މި އަޅުގަނޑުމެންގެ އަމިއްލަ ތަޖުރިބާއިން ވެފަ ހުރި ކަންތައް އެހެންނޫންތޯ؟ އެހެންވީމަ އެކަހަލަ ވާހަކައެއް ދައްކަވާ ބޭފުޅުން މިހާރު ތިއްބެވިއެކޭ އަޅުގަނޑު ނުބުނޭ، އެކަހަލަ ބޭފުޅުން އުޅުއްވިއެކޭ ނޫން އަޅުގަނޑު ބުނަނީ. އެކަމަކު އެކަހަލަ ވާހަކަ އަޅުގަނޑުމެން ތެރޭ ގެންނަން އުޅޭ ކަމަށް ވަންޏާ، އެއީ އަޅުގަނޑުމެން ބައިބައިކޮށް އަޅުގަނޑުމެން ނިކަމެތި ކުރާށޭ ވާހަކައެއް ދެއްކެނީ. އެއީކީ އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެން ތެރޭގެ މިނިވަންކަން ނެތިގެން އޮތް ކަމެއް ނޫނޭ. މިނިވަންކަމުގެ ވެސް އޮންނާނެ ހަޤީޤަތު މި އަޅުގަނޑު މީ ކުރިން ވެސް ހަމީދު އާއެކުގަ ކޮންމެސް ޕްރޮގްރާމެއްގަ ދެންނެވި ވާހަކަ އޮންނާނެ. މިނިވަންކަމުގެ އެންމެ ބޮޑު ނިޝާނަކީ ދިދައެއް. ދިދަވެސް އެހުންނަނީ އެއްކޮޅު ހިފެހެއްޓިފަ އެހެންނޫންތޯ؟ މުޅި ދޫކޮށްލާފައެއް ނޫން. އެހެން މިނިވަންކަމާ އެކުގަ އަންނަ ހައްގުތަކަކާ ވާޖިބުތަކެއް ވެސް އޮންނާނެ. އޭގެ ތެރޭ ކަންތައްތަކެއް އަޅުގަނޑުމެންގެ މިއޮތް ވަޙްދަތާ، އަޅުގަނޑުމެންގެ މިއޮތް އެއްބައިވަންތަކަމާ މިކަންތައްތައް ދެމެހެއްޓުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަންތަކެއް ހުންނާނެ. އަޅުގަނޑުމެންގެ އަވަށްޓެރިޔާއަށް އިޙްތިރާމް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ނުކޮށް ދޫކޮށްލަން ޖެހޭ ކަންތައްތަކެއް ހުންނާނެ. އެ ކަންތައްތަކަކީ މިނިވަންކަން ނެތީއެކޭ ނުބުނެވޭނެ. އަޅުގަނޑުމެން މިނިވަންކަން އެބަ، އަޅުގަނޑުމެން ބޭނުން ވާހަކަ އެބަ ދެއްކޭ. އަޅުގަނޑުމެން ބޭނުން ވިޔަފާރި އެބަ ކުރެވޭ. އަޅުގަނޑުމެން ބޭނުން ތަނަކުން ތަޢުލީމު އެބަ ޙާޞިލް ކުރެވޭ. އަޅުގަނޑުމެން ބޭނުން ރޮނގަކުން އަޅުގަނޑުމެން ކުރިއަށް ދެވެން އެބަ، އެހެންނޫންތޯ؟ އެހެންވީމަ ހަގީގަތުގަ މިނިވަންކަމުގެ ހުރިހާ ކަމެއް ވެސް އެބަހުރި. އަދި އެއާއެކީގަ ދެންމެ ތި ވިދާޅުވިހެން ދުނިޔޭގެ ކޮންމެ ތާކަށް އަޅުގަނޑުމެން މިހާ ދަތުރުކޮށް، ކޮންމެ ތަނެއްގަ ވެސް ހަމަ ދިވެއްސެއްގެ ނަމުގަ އަޅުގަނޑުމެން ދިވެއްސެއްގެ ގޮތަށް މި އުޅެވެން މިއޮތީ ލިބިފަ. އެއީ މިނިވަންކަން އެހެންނޫންތޯ؟ އަޅުގަނޑުމެން އެއްވެސް ތާކު މިހާރު ގޮސް ޑިކްލެއާ ކުރާކަށް ނުޖެހޭނެ. މި އަޅުގަނޑުމެންނަކީ މި ލަންކާ މީހެކޭ ނުވަތަ އެތާ މީހެކޭ. ހަމަ ދިވެއްސެއްގެ ނަމުގަ އަޅުގަނޑުމެން ތިބޭ. އެއީ އަޅުގަނޑު ދަންނަވާނެ ހަމަ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މިނިވަންކަން އެބައޮތޭ. އިނގޭތޯ؟ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތް މި ދެންނެވީ. ކިހިނެއްތޯ އަޅުގަނޑު މި ފާހަގަކުރި ދެވަނަ ބައި އިނގޭތޯ؟ މިސާލަކަށް މި އިޤްތިޞާދީ މިނިވަންކަން، ފުއްދުންތެރިކަން، ފަރުދީ ގޮތުން ވެސް ގައުމެއްގެ ހައިސިއްޔަތުން ވެސް އިނގޭތޯ؟ މިސާލަކަށް ބައެއް ބޭފުޅުން ފާހަގަކުރާ ބައެއް ކަމެއް މި އަޅުގަނޑުމެން އަދި މި ސިޔާސީ ވާހަކަތަކެއް މީގެ ތެރެއަށް ނުގެނާ ކަމަށް ވިޔަސް މި ދެންނެވި ގައުމީ ނަޒަރަކުން ވިސްނާ ކަމަށް ވާނަމަ، އެއްބޭފުޅަކު މިސާލަކަށް މިއަދު ކުރައްވާފައި ޕޯސްޓެއްގަ ވިދާޅުވެފައި، މި ވާވަތޮޅު ކުޑަކުޑަ މި ދެރަށެއްގެ ކުދިން ސްކޫލަށް ކިޔަވަން ދާން އިނގޭތޯ؟ މި ހުރިހާ ދުވަހު އެކުދިން ކިޔަވަން ދިޔައީ ޑިންގީއެއްގަ. ދެން ތިމަންނަމެން ގައުމުތަކަށް ގޮސް މި ވިއްކަނީއޭ ނުވަތަ އާދޭސް ކުރަނީއޭ ތިމަންނަމެން އެބަ ބޭނުމޭ ދޯންޏެއް މި ދެމެދުގަ ދަތުރުކޮށްލަން އިނގޭތޯ؟ މީ އަޅުގަނޑުމެން މިނިވަން ގައުމެއްގަ އޮތްއިރު މިހޭ ގައުމު އޮންނަން ޖެހޭ ގޮތަކީ. ދެން އަނެއްބަޔަކު ފާހަގަކުރާ މިސާލަކަށް ތިމަންނަ މިއަދުވެސް މިހިރީ ވަޒީފާ ގެއްލިފަ، މި ދިމާވި ކޮވިޑްގެ ބަލިމަޑުކަމާ ގުޅިގެން ހަމަ މި ގައުމުގަ ތިބި މި ހުރިހާ ދުވަހު ގައުމުން އެންމެ ބޮޑެތި މަންފާ ލިބުނު މީހުން. އެމީހުން ވަޒީފާތަކުން ތިމަންނަމެން ދޫކޮށްލާފިޔާ މަސްދުވަސް ތެރޭ. ކޮބާހޭ ތިމަންނަމެންގެ ހައްގު؟ ކޮބާހޭ ތިމަންނަމެން މިނިވަން ބައެއްގެ ގޮތުގަ ގަބޫލު ކުރެވޭނެ ސަބަބަކީ؟ މިކަހަލަ ވަރަށް ގިނަ ވާހަކަތައް އެބަ ބަސް ދެކެވޭ. އިނގޭތަ؟ ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ؟ އެކަންކަމާ އަޅުގަނޑުމެންގެ ހަގީގީ މިނިވަންކަމާ ކިހާވަރަކަށް ގުޅިފަ އެބައޮތްތޯ؟ މިހާރު ތި ކުރެއްވި ސުވާލުގަ ހަމަ ތި ސުވާލުތައް އުފެއްދޭނެ މާހައުލެއް އެއްކަން އަޅުގަނޑު ގަބޫލު ކުރަން އިނގޭތޯ. އެހެންނަމަވެސް އެއީ އަޅުގަނޑު ދަންނަވާނީ އެކަންކަމާ ދޭތެރޭގަ އެ ބޭފުޅުން އެ ވިސްނުން ގެންގުޅުއްވާ އެންގަލް ނުވަތަ ކަންމިން ތަފާތީއޭ އިނގޭތޯ. އެ ވިސްނަވާ ގޮތުންނޭ އެ ސުވާލު އުފެއްދެން މި ޖެހެނީ. ހަގީގަތުގަ އަޅުގަނޑުމެން މިނިވަންވުމުގެ މާނަޔަކީ އަޅުގަނޑުމެން އެހެން މީހުން ކައިރި ގޮސް ކަންތަކަށް ނޭދޭ ހިސާބަށް ދިޔުމެއް ނޫން. އަޅުގަނޑުމެންނަށް ލިބެން ހުރި ވަސީލަތްތަކެއް ހޯދަން މަސައްކަތް ކުރަން އެކަމަށް ހުރަސްއަޅާ ސަބަބެއް ނޫން. އެ އަޅުގަނޑުމެންނަށް އަދި މީހަކު ދޭން އުޅޭ ހަދިޔާއެއްވެސް އެ ބަލައިނުގަންނަންވީ ސަބަބެއް ނޫން އަޅުގަނޑު މިނިވަންވުމަކީ. އެކަމަކު ހަމަ އެއާ އެކުގަ އަޅުގަނޑުމެން އަމިއްލައަށް އަޅުގަނޑުމެން އަމިއްލަ ކަންތައްތައް އުފައްދައިގެން އަމިއްލަ ކަންތައްތައް ކޮށްގެން އުޅުން ވެސް އެއީ އަޅުގަނޑުމެންގެ ޒިންމާއެއް. ބަޔަކު ދޭނެ ކަމަކަށެއް ވެސް ތިބެގެން ނުވާނެ. އެކަމަކު ބަޔަކު ދޭ އެއްޗެއްގަ ނުހިފައެއް ވެސް ނުވާނެ. އެ އެއްޗެއް އެންމެ ރަނގަޅު ގޮތަށް ބޭނުން ކުރަން، އެ ދިނީމާ ވެސް ރަނގަޅު ގޮތަށް ބޭނުން ކުރަން ވެސް އަޅުގަނޑުމެން އެނގެން ވާނެ. އަނެއްކާ މިނިވަންކަމުގެ އެންމެ ބޮޑު އެއް ސަބަބަކީ އެންމެން އަތުން ވެސް އަޅުގަނޑުމެންނަށް ލިބެން އޮތް އެއްޗެއް އަޅުގަނޑުމެން ބަލައިގަންނަން މިނިވަންކަން އޮންނަން ވާނެ. އިނގޭތޯ؟ ވަކި ބަޔަކު ދިނީމަ ނުހިފާފަ، އަނެއް ބަޔަކު ދޭ އެއްޗެއް އަނެއް މީހަކު ރުޅި އަތުވެދާނެތީ އޭގަ އަތް ނުލާ މިހެން އުޅޭކަށް ވެސް ނޯންނާނެ މިނިވަންކަމަކު. އެ މިނިވަންކަމުގަ އޮންނާނީ އަޅުގަނޑުމެންގެ މިނިވަންވެ ދައުރުގަ، ވޭތުވެދިޔަ ދައުރުގަ ބައްލަވާ އެންމެ ބޮޑަށް ޖެހިފަ އޮންނަ ތަންތަން މިސާލަކަށް އުތުރު ކޮރެއާއާ ދެކުނު ކޮރެއާ. ހަމަ ދެ ގައުމަށް ވެސް އަޅުގަނޑުމެންގެ ރައީސް ރަސްމީ ދަތުރުފުޅު ކުރެއްވި އިނގޭތޯ. މި ދެންނެވި. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ މިސާލެއް އިނގޭތޯ. އަޅުގަނޑުމެންނަށް މި އަވަށްޓެރި ގައުމުތަކު ތެރޭގަ ވެސް ހުރި ކުޑަކޮށް މި ދެބަސްވެފަ ހުންނަ ތަންތަން އެހެންނޫންތޯ. އެކަމަކު އެތަންތަނަށް ދަތުރުކުރަން ނުކެރިފަ، ދާން ނުކެރިފަ، އޭގެ މީހުންނާ ވާހަކަ ދައްކަން ނުކެރިފަ އެހެނެއް ނޫޅޭ އަޅުގަނޑުމެން އިނގޭތޯ. އެއީ އަސްލު މިނިވަންކަމަކީ އެހެންނޫންތޯ. އެހެންވީމަ އެކަހަލަ ކަންތައް އަޅުގަނޑު މި ދަންނަވަނީ. މި އަޅުގަނޑުމެން މީހަކު އަތުން އަޅުގަނޑު މިވަގުތު ބޭނުންވެފަ ހުރީ މިވެނި ކަންތަކެއް ކިޔާފަ އެ ދޭންތީ ބައެއް ކައިރި ބުނެގެން އެ އެއްޗެހި ހޯދުން އެއީކީ އެ އަޅުގަނޑުމެން މިނިވަންކަން ގެއްލިގެނެއް ނޫން އެހެން ކަމެއް ވަނީ. އެކަމަކު އެއަށްވުރެ ބޮޑަށް އަޅުގަނޑު މިނިވަންކަން ގެއްލޭ އަޅުގަނޑުމެން އަމިއްލައަށް ކުރަން ހުރި ކަންތައް ނުކޮށް ދޫކޮށްލީ. އެ ވާހަކަތައް އަޅުގަނޑު ދެއްކީ. އެހެން އަޅުގަނޑުމެން ފުއްދުންތެރި ބަޔަކަށް ވާން ވެސް އެބަ ޖެހޭ. އެހެންނޫންތޯ؟ އަދި އެ ފުއްދުންތެރިކަން ހޯދުމަށްޓަކާ އެއަށްވުރެން ފުއްދުންތެރި މީހުންގެ އެހީތެރިކަން ހޯދުން ވެސް އެއީ އޭގެ ޒާތުގަ މައްސަލައެއް ނޫނޭ. ދެއްތޯ؟ އަޅުގަނޑުމެންގެ ތެރޭގަ ދެން ވަރަށް ގިނަ ބޭފުޅުން މިނިވަން ދުވަހާ ގުޅިގެން ހަމަ ވަރަށް ގިނަ އެކަހަލަ ވާހަކަތައް ހިއްސާ ކުރައްވަމުން ގެންދާތީ އަޅުގަނޑު ހިތަށް އެރި ހަމަ މި ކޮންމެސް ވަރަކަށް އެ ވާހަކަ އަހާލާނަމޭ. މިސާލަކަށް ސިޔާސީ ބައެއް ބޭފުޅުން ވެސް އެ ވާހަކަތައް ދައްކަވާ، ބައެއް މި އިޖްތިމާޢީ ޚިދުމަތްތެރިން ވެސް އެ ވާހަކަތައް ދައްކަވާތީ ފެނޭ. އަދި މިނޫނަސް މި އާއްމު ރައްޔިތުން ވެސް އެމީހުންގެ އެ ކަންތައްތަކާ ދޭތެރޭގަ ވަރަށް ބޮޑަށް މި ވާހަކަ ދައްކާތީ އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ. އައްބާސް، މިހާ ހިސާބުން މި އަޅުގަނޑު ހިތުގަ އުފެދޭ ސުވާލަކީ ދެންމެ ހަމަ ތި ދެއްކި ވާހަކަތަކާ އެއްކޮށް، މިނިވަންކަމެއް ލިބުމަށް އެ ކުރާ މަސައްކަތާ އެއްވަރަށް މިނިވަންކަމެއް ދެމެހެއްޓުމަކީ ވެސް ވަރަށް ބޮޑު ޒިންމާއެކޭ ތިބޭފުޅުން ވިދާޅުވާތީ އަޑު އިވޭ. އިނގޭތޯ؟ އެ ވަރަށް ބޮޑު މަސްއޫލިއްޔަތެކޭ، ވަރަށް ބޮޑު އަމާނާތެކޭ އަންނަން އޮތް ޖީލްތަކާ ހަމަޔަށް މި މިނިވަންކަން މިގޮތުގަ ފޯރުކޮށްދިނުމަކީ އަދުގެ ދަރިންގެ ކޮނޑުގަ އެޅިފައިވާ ވަރަށް ބޮޑު ޒިންމާއެކޭ. އިނގޭތޯ؟ އެހެން ބުނީމަ ދެ ކަމެއް އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަކުރެވޭ. އެއްކަމަކީ އެހެން ވެއްޖެޔާ ދައުލަތުގެ ޒިންމާތަކެއް އޮންނާނެ. އަނެއްކަމަކީ ކޮންމެ ފަރުދެއްގެ ކޮނޑުގަ އެޅިފައިވާ ޒިންމާތަކެއް އޮންނާނެ. ޖުމްލަކޮށް ވިދާޅުވެ ދެއްވަފާނެތޯ ކޮބައިތޯ މިނިވަންކަން ދެމެހެއްޓުމަށްޓަކާ އަދި އަންނަން އޮތް ޖީލްތަކަށްޓަކާ އަޅުގަނޑުމެން މިނިވަންކަން މިއޮތްގޮތަށް ފޯރުކޮށްދިނުމަށްޓަކާ ދައުލަތުގެ ކޮނޑުގަ އެޅިފައިވާ ޒިންމާތަކަކީ އަދި ފަރުދުންގެ ބޮލުގަ އެޅިފައިވާ ޒިންމާތަކަކީ؟ ތި ސުވާލަކީ އަޅުގަނޑަށް ވުރެ ބޮޑު ސުވާލެއް ހީވަނީ. އެހެންނަމަވެސް އަޅުގަނޑު ހިތަށް އަރާ އެއްޗެއް ދަންނަވާނަން އިނގޭތޯ. މި އަޅުގަނޑު ދެކޭ ގޮތުގަ ދައުލަތުގެ ޒިންމާވެސް ވަރަށް ބޮޑު. ހަމަ އެއާއެކީގަ އަމިއްލަ ފަރުދުންގެ ޒިންމާވެސް އެބައޮތް އިނގޭތޯ. މި ދައުލަތުގެ ޒިންމާއަށް ބަލާއިރުގަ ކުރިން ދެންނެވިހެން އަޅުގަނޑުމެން ވަކި ފަރާތަކަށް ނުޖެހި، އަޅުގަނޑުމެންގެ އަމިއްލަ، އަޅުގަނޑުމެންގެ މަސްލަހަތު ހިމެނޭ ކަންތައްތަކު އަޅުގަނޑުމެންގެ މަސްލަހަތު ރައްކާތެރިކޮށް، އަޅުގަނޑުމެންގެ ކަންތައްތައް ކުރިއަށް ގެންދަން އަބަދުވެސް ސާބިތުކަމުގަ ތިއްބެވުން ވަރަށް ބޭނުން ކަމެއް އިނގޭތޯ. ވަކި ބަޔަކު ތަންކޮޅެއް ގިނަ ހަދިޔާ ހިފައިގެން އައިމަ އެބަޔަކަށް ގޮއްސަ، ނުވަތަ އަނެއް ބަޔަކު ރުޅިއަތުވެދާނެތީ މިވެނި ބަޔަކު އަތުން އެއްޗެއް ހޯދަން ނުކެރިފަ، މިހެން ތިބޭ ގޮތަކަށެއް އޮވެގެން އަޅުގަނޑުމެންގެ މިނިވަންކަން އެ ބެލެންސް ގޮތެއްގަ ނުވަތަ ދެފަރާތް ހަމަހަމަ ގޮތެއްގައެއް ނޯންނާނެ. މިނިވަންކަމުގެ ކޮންމެސް ކޮޅަކަށް ވެއްޖެއެވެ. އެހެންވީމަ އެކަހަލަ ކަންތައްތައް ކުރުމުގަ ދައުލަތް ހަމަ ނަމޫނާއަކަށް ވާން ޖެހޭނެ. މީހުންނަށް ފެންނަ ގޮތަށް އެނގޭ ގޮތަށް އެކަންތައްތައް ދައުލަތުން ކުރަން ޖެހޭނެ. އެއީ އަޅުގަނޑު ދެކޭ ގޮތުން އެކަން އޮންނަން ވާނެ ގޮތް. އަނެއްކާ ބައިނަލްއަގްވާމީ މައިދާނުގަ ބުނަން ޖެހޭ ހައްގު ބަހެއް ހަމަ ކޮންމެ ތަނެއްގަ ވެސް އެ ވަކި ބަޔަކަށް ފައިދާވާ ގޮތަކަށެއް ނޫން. ހަމަ ކޮންމެ ތަނަކަށް ވެސް އެ ވާހަކަ ބުނަން ޖެހޭ. އިނގޭތޯ؟ އަޅުގަނޑުމެން ރާއްޖެ މިނިވަންވިތާ ވަރަށް ކައިރީގަ އޭރު ތައިވާން ކިޔާ ތަނެއް އޮންނާނެ. އިނގޭތޯ؟ މިހާރުވެސް ތައިވާން އެބަ. އެހެންނަމަވެސް ވާގޮތަކީ އަލިފްދާލް މަޖިލީސްގެ ސަލާމަތީ ކައުންސިލްގެ މެމްބަރަކަށް މި އޮންނަނީ ތައިވާން. ޕީޕަލްސް ރިޕަބްލިކް އޮފް ޗައިނާއެއް ނޫން އިނގޭތޯ. ބޮޑު ޗައިނާއެއް ނޫން. ބޮޑު ޗައިނާ ބާއްވާފަ ތައިވާން އެ ކުޑަކުޑަ ތަން މި އޮންނަނީ ޗައިނާގެ ނަމުގަ އަލިފްދާލުގެ މި ދަންނަވާ ސަލާމަތީ ކައުންސިލް މެމްބަރަކަށް. އަޅުގަނޑުމެން ރާއްޖެ އެތަނަށް ބައިވެރިވެފަ، އަޅުގަނޑުމެން ރާއްޖެ ހަމަ ވޯޓު ނަގާ ހިސާބަށް ދިޔާމަ އިނގޭތޯ. ހަމަ އަޅުގަނޑުމެން ހަމަ ކެރިގެން ދިނިއްޔޭ ޗައިނާ، ބޮޑު ޗައިނާ އެތަ އޮންނަންވާނީ އިނގޭތޯ. ހަމަ ކެރިގެން އަޅުގަނޑުމެން އިނގޭތޯ. އެހެންވީމަ އެކަހަލަ ގޮތެއް އަޅުގަނޑުމެން ސާބިތުކަމުގަ ތިބެން ޖެހޭނެ ކޮންމެ ކަމެއްގަވެސް އިނގޭތޯ. ހަމަ ބައިނަލްއަގްވާމީ ކަންތައްތަކުގަ އަޅުގަނޑުމެން އަޑު އުފުލެމުން މިދަނީ ޚާއްޞަކޮށް ކުދި ގައުމުތަކުގެ ހިމާޔަތާ ކަންތައްތަކާ ބެހޭގޮތުން އަޅުގަނޑުމެން ވަރަށް މަތީ ބައެއް ހަމަ ބައިނަލްއަގްވާމީ މައިދާނުގަ އަޅުގަނޑުމެން އަދާކުރަމުން ގެންދިޔަ. އެހެންވީމަ މިކަހަލަ ގޮތްގޮތުން ގައުމުގެ މިނިވަންކަން ދެމެހެއްޓޭ ގޮތް އެއީ ދައުލަތުން ކުރެވެން ހުރި ކަންތައްތައް މި ކަންތައްތައް އިނގޭތޯ. އަމިއްލަ ފަރުދުންގެ ގޮތުން ކުރަން ހުރި ކަންތައްތަކުގަ އަޅުގަނޑު ކުރިން ދެންނެވިހެން އެ މީހުން އަޅުގަނޑުމެންގެ ހުރި އަމިއްލަ ފުދުންތެރިކަމާ، އަމިއްލަ އުފެއްދުންތެރިކަމާ، މިކަހަލަ ކަންތައްތައް އަޅުގަނޑު ތެރޭ ގެންގުޅެވުމާ ހިފެހެއްޓެން ޖެހޭނެ އިނގޭތޯ. ދެން މި ވާހަކަތައްކާއިރު އަޅުގަނޑު ހަމަ ދެރަވެފަ ދަންނަވަން ޖެހޭ. މިއަދު އަޅުގަނޑުމެންގެ ހާލަތު މިހިރީ އަޅުގަނޑު އަމިއްލަ އެއްވެސް މަސައްކަތެއް އަޅުގަނޑުމެން ކުރާކަށް އަޅުގަނޑުމެންގެ މީހުންނެއް ނޫން މި އުޅެނީ ކިހިނެއްތޯ. މިތާނގަ އަޅުގަނޑުމެން އަތުގަ ފައިސާ ހުރީމަ ފައިސާ ދީގެން ގެނެސްގެން ބޭރު މީހުން ގެންގުޅެނީ ނޫންތޯ. އެކަމަކު މި ހިނގަމުންދާ ދުވަސްތަކަކީ އޭގެ ހިތި ތަޖުރިބާ އަޅުގަނޑުމެން ކުރަން ވަރަށް ރަނގަޅު ވަގުތެއް އެހެން ނޫންތޯ. ކިހާ ހިސާބަކަށްތޯ އަޅުގަނޑުމެންގެ މިނިވަންކަން މިއޮތީ؟ މި މީހުންގެ ފުށުން އަޅުގަނޑުމެންނަށް މި އަންނަނީ ކޮން ކަހަލަ ކަންތައްތަކެއްތޯ؟ އަޅުގަނޑު ކޮންމެ މީހަކު ފަރުދީ ގޮތުން އެއީ ކުންފުންޏެއްގެ ވެރިޔަކަށް ވިޔަސް، ކުންފުންޏެއްގެ ވަޒީފާ އަދާކުރާ މީހަކަށް ވިޔަސް، ދެން ހުރީ އަޅުގަނޑުމެންގެ އަމިއްލަ މަސައްކަތްތެރިކަމާ މިކަހަލަ ކަންތައްތައް. އަޅުގަނޑުމެން ތެރޭ އެ ކަންތައްތައް ވެސް ގެއްލިގެން މިއޮތް ދަނީ. އެހެން ނޫންތޯ؟ މިސާލަކަށް ދަންނަވާނަމަ، ބޯކޮށާ މީހެއް ވެސް އަޅުގަނޑުމެންގެ ދިވެއްސެއް. ފަހާ މީހެއް، ވަޑިއެއް، ރާނާ މީހެއް، އެހެން ނޫންތޯ؟ ހަމަ ހުސް ބިދޭސީ. ހަމަ ހައްތާސް. އެހެންވީމަ މިނިވަންކަން އަޅުގަނޑުމެންގެ އެބައޮތޭ ކިޔާފަ، އަޅުގަނޑުމެންގެ ފަރުދީ ޒިންމާ މިއޮތީ ކިހާ ހިސާބެއްކަން މި ވަރަށް ރީތިކޮށް ފެންނަން. އެހެންވީމަ އަޅުގަނޑުމެން މިނިވަން ބައެއްގެ ގޮތުގަ ތިބެން އަޅުގަނޑުމެން އަމިއްލަ ފުދިގެން އަމިއްލަ އުޅެން އެނގޭ ބަޔަކަށް އުޅެން އިނގޭތޯ. އާދެ، އަޅުގަނޑުމެންނަށް މިއަދު ﷲގެ ތަނަވަސް ރަޙްމަތްފުޅުން އަޅުގަނޑު ވަރަށް ތިޔާގި ބައެއްގެ ގޮތުގަ އަޅުގަނޑު މިއުޅެނީ. އަޅުގަނޑުމެން ހޭދަކުރަން އަޅުގަނޑުމެން އަތުގަ ފައިސާ އެބަހުރި. އެހެން ވީމަ އަޅުގަނޑުމެން މީހުން ގެނެސްގެން ކަންތައް މި ކުރުވަނީ. އެކަމު އެއިން އަޅުގަނޑުމެން ދާ ދިމާލަށް މި ފެންނަން މިއުޅޭ އެއްޗެއް އެ އަޅުގަނޑުމެން ހަމަ ވިސްނާލަން ރަނގަޅު ކަމެއް. އެހެން މިކަހަލަ މިނިވަން ދުވަހެއްގަ އަޅުގަނޑަށް ހީވަނީ މި އަޅުގަނޑުމެން ކޮންމެ މީހަކަސް ފަރުދީ ގޮތުން ވިސްނާލަން ރަނގަޅު ކަމެއް. ކިހާ ހިސާބެއްގަތޯ އަޅުގަނޑުމެން އެމީހުން ގެންގުޅޭނީ؟ ކިހާ ހިސާބެއްގަތޯ އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ އަމިއްލަ ކަންތައް ކުރުމުގެ ކުޅަދާނަކަން އަޅުގަނޑުމެން ކިބައިގަ ބަހައްޓާނީ؟ މީ މިނިވަން ކަމަށްޓަކާ ފަރުދީ ގޮތުން ކުރަން ހުރި ކަންތައް. އެކަހަލަ ކަންކަމުގެ އެބަ ދައުލަތުގެ ޒިންމާއެއް ވެސް. ދައުލަތުގެ ޒިންމާއެއް ވެސް އެބަ. އެހެން މިދަނީ ދައުލަތާ މި އަމިއްލަ ފަރުދުންނާ ބައިވެރިވެގެން މި ހިފެހެއްޓޭނެ. މީގެ ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަހުރި. މި ކަންތައްތަކަށް ހަމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ. އައްބާސް ތި ފާހަގަކުރެއްވި ފަދައިން މިކަހަލަ މި ޤައުމީ މުނާސަބަތެއްގަ މިނިވަން ދުވަހެއް ފާހަގަކުރަމުން ގެންދާއިރުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ މި ނުރައްކަލެއް އުޅޭކަމުގެ އިޙްސާސް ކުރަން މިއަށްވުރެން ވަކި ރަނގަޅު ދަނޑިވަޅެއް ނުލިބޭނެ. ހުސްވި ގާތްގަނޑަކަށް މި ވޭތުވެދިޔަ 30 40އަކަށް ދުވަސް ތެރޭގަ ބިދޭސީންގެ މެދުގަ ވަރަށް ބޮޑެތި ހަމަނުޖެހުންތަކެއް މި ރާއްޖޭގަ ހިނގާ ގޮސް އެއީ މި ފަހުގެ ތާރީހެއްގަ ވެސް ދިވެހިންގެ މެދުގަ ވެސް ދުވަހަކު ހިނގާދިޔަ ކަހަލަ ހަމަނުޖެހުމެއް ނޫން. އެއީ ހުޅުމާލޭގަ ދާދިފަހުން ހިނގާދިޔަ ހަމަނުޖެހުމަށް ކަމަށްވިޔަސް، އަދި ވާވަތޮޅުގަ ހަދަމުންދާ ރިސޯޓެއްގަ ހިނގަމުންދިޔަ ހަމަނުޖެހުމަށްވިޔަސް، ބާއަތޮޅުގަ ހަދަމުންދިޔަ މި ބޮޑުފިނޮޅުގަ މި ހިނގާދިޔަ ހަމަނުޖެހުމަށް ބެލި ކަމަށްވިޔަސް، މި ހުރިހާ ކަމަކަށް މި ބަލާއިރުގަ. ދެން އަޅުގަނޑުމެންނަށް މި ދާދި ފަހުން މި ބިދޭސީންގެ މި ބައެއް ތަފާސް ހިސާބުތައް ވެސް ހާމަވެގެން ހިނގޮއްސި. ސިފައިން އެއްކޮށްފަވާ މައުލޫމާތުތަކަށް ބަލާއިރުގަ ދިވެހިރާއްޖޭގަ ބިދޭސީންގެ އާބާދީ 250,000ން މައްޗަށް އެބަ އަރާ. އޭގެ ތެރެއިން 70,000އާ ގާތްކުރާ އަދަދެއްގެ މީހުންނަކީ އެއްވެސް ޑޮކިއުމެންޓެއް ނެތި މުޅިން ގަވާއިދާ ޚިލާފަށް އުޅެމުންދާ މީހުން. އަދި ބާކީ މި ޕަސެންޓުގެ ތެރޭ 176,000 މީހުން އަތުގަ ޑޮކިއުމެންޓް އެބައޮތް. އަދި މީގެ އިތުރަށް އެމީހުންގެ ތެރެއިން ކޮންމެވެސް ސިފައެއްގަ މި ގާނޫނީ ކުލަ ޖައްސާގެން މިތަނަށް އައިސް ތިބީވެސް. އެހެންނަމަވެސް އައްބާސް، މި ކިޔަނީ އަޅުމެން އާބާދީގެ ދެބައިކުޅަ އެއްބަޔަށްވުރެން ބޮޑު އަދަދެއްގެ ވާހަކަ. އަޅުމެން އަދި 4 ލައްކައިން ކިރިޔާ މި ފުދުނީ، 5 ލައްކަޔަކަށް އަދި އަޅުމެންގެ އާބާދީ އަރާނެ ދުވަހެއްވެސް ނޭނގެ. އެހެންނަމަވެސް މިހާރު 250,000 ބިދޭސީން ފަހަނައަޅާ މިދިޔަ. އިނގޭތޯ؟ މި ކިހާވަރެއްގެ ނުރައްކަލަކަށް މިކަން ވެދާނެތޯ އަޅުމެން މިކަންކަމާ ދޭތެރޭގަ އިތުރަށް ފިކުރުކޮށް ވިސްނާ ނުލާފި ކަމަށް ވާނަމަ. ދެންމެ އައްބާސް ތި ފާހަގަކުރެއްވި ފަދައިން ފަރުދީ ޒިންމާތަކެއް އެބަހުރި. ހަމައެކަނި ދައުލަތުގެ ޒިންމާއެއް ނޫން. ދައުލަތުގެ ބެލުމުގެ ދަށުން އެމީހުން އެތެރެވި ކަމަށް ވިޔަސް، ކޮންމެވެސް ގޮތަކުން އަޅުމެންގެ ތެރެއިން ކޮންމެވެސް މީހަކު އެމީހުން ގެންނަނީ. ގެނެސް މަގުމައްޗަށް ދޫކޮށްލަނީ އަދި ފަހުން އެމީހުން އުޅޭނެ ކޮންމެވެސް ގޮތެއް ހޯދާދެނީ ވެސް އަޅުމެންގެ ތެރެއިން ކޮންމެވެސް ބައެއް. އެހެންނޫންތޯ؟ ކިހިނެއްތޯ ޖުމްލަކޮށް ގަބޫލު ކުރައްވަނީ؟ އެ މައުޟޫ ކޮންމެސް ވަރަކަށް ފެއްޓެވީމަ އަޅުގަނޑު ހަމަ ނިންމާލުމުގެ ގޮތުން ހަމަ ހިތަށް އެރި. އަޅުގަނޑު ވެސް ތި ކުރެއްވި ސުވާލަށް ތި މައުޟޫ އެއްޗެއް ދަންނަވަން ދަތި. އެހެންނަމަވެސް އަޅުގަނޑަށް ދަންނަވަން ބޭނުން ވަނީ އަޅުގަނޑުމެންގެ މި މިނިވަން ދުވަހު އަޅުގަނޑު ވިސްނަން ވެއްޖެ މައްސަލައެކޭ މި މައްސަލައަކީ ވެސް. ދިވެހިން، ދިވެހިންނަށް ޓަކާ، ދިވެހިންގެ މަސައްކަތް ކޮށްގެން ނޫނިއްޔާ، ދިވެހިންގެ މިނިވަންކަމެއް ދެމިއެއް ނޯންނާނެ. އަޅުގަނޑުމެންގެ ގޭގަ އަޅުގަނޑުމެން ނޫން އެހެން ބަޔަކު އައިސް އަޅުގަނޑުމެންގެ ހުރިހާ ކަމެއް ކޮށްފަ، އެމީހުންގެ ގޭގެ ވެރިންނަށް ވީމަކަ ދެނެއް އަޅުގަނޑުމެންނަކަށް މިނިވަންކަމަކު ނޫން ތިބެވެނީކީ. މިހާރު އެހިސާބުން މި ދަނީ މިއަދު. އެހެންވެ، އެ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ. އަޅުގަނޑުމެންގެ ދަރިންނަށް ވެސް ވިސްނާދޭން ޖެހޭ. އަމިއްލަ މަސައްކަތް ކުރާށާ. ކަންތައްތައް މި މަސައްކަތް، އަޅުގަނޑުމެންގެ މަސައްކަތް އަޅުގަނޑު އަމިއްލަ ކުރުމާ މިކަހަލަ ކަންތައް ދަސްކޮށްދޭން ޖެހޭ. އެހެންވެ، އެއީ އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑުމެންގެ މިނިވަންކަމަށް ހަމަ އޮތް ނުރައްކަލެކޭ އޭގެ ޒާތުގަ މިހާރު މިކަންތައް މި ދާގޮތް. އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެންގެ ޑިފެންސް މިނިސްޓަރު ވަރަށް ފަހުން ވިދާޅުވި ކަންތައްތަކުގެ ފަހަތުގަ އަދި އެހެން ކަމެއް އެބައޮތޭ. އެކަމަކުވެސް އެ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ހަގީގަތް. އެކަމަ އެހެން ވިދާޅުވީމަވެސް އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެންނަށް ރަނގަޅު ރަނގަބީލެކޭ ޖައްސައި. ރަނގަޅު އެލާމެއް އަޅުގަނޑުމެން ދެއްވި. އަޅުގަނޑުމެން އެކަމާ ދޭތެރޭ ހޭލަން. އެހެންވީމަ މީ މުނާސަބަތެއް އެކަންތައް އަޅުގަނޑުމެން ހަމަ އެންމެން ހިތުގެ އަޑިން ގަބޫލުކޮށްގެން އެކަމާ ދޭތެރޭ ވިސްނަން. އެމީހެއްގެ ފެންވަރު އެމީހަކު ކުރެވެން ހުރި ކަމެއް ކުރަން. ދެންމެ ތި ވިދާޅުވި އަދަދަކީ އެއީ 250,000. އެހެންކަމަށް ވަންޏާ ވިސްނަވާ އަޅުގަނޑުމެންގެ ވިދާޅުވި 4 ލައްކަ ހަމަވަނީ ކުޑަކުދިންނާ އިއްޔެ ވިހޭ ކުދިން ވެސް ލައިގެން އިނގޭތޯ. އެ މީހާ ބޮޑެތި އަންހެނުން ފިރިހެނުން އެހެން ގިނަވާނެ ފިރިހެނުން. އެ އަޅުގަނޑުމެންގެ ފޯސްތަކަށް އަޅުގަނޑުމެންގެ އެ މަސައްކަތް ކުރާ އަޅުގަނޑުމެންގެ މި ވޯކިން ޕޮޕިއުލޭޝަނަށް މަސައްކަތް ކުރާ އުމުރުގެ މީހުންނަށްވުރެ އެމީހުން ދެގުނަ އިތުރަށް މިހާރު ތިބޭ. އެހެންވީމަ އެހެން ކަންތައްތަކެއް އަޅުގަނޑު ހަމަ ވިސްނަން ޖެހޭ ކަންތައް. އަޅުގަނޑުވެސް ގަބޫލު ކުރަން އަޅުގަނޑުމެންގެ މި ވަރަށް ބާރަށް މި ކުރިއަރަމުންދާ ތަރައްގީ ގެނެވޭނީ، އެ މަސައްކަތްތައް ކުރެވޭނީ. އަޅުގަނޑުމެން އަމިއްލައަށް ކުރެވޭވަރު ގިނަ މަސައްކަތް މި ކުރަނީ އެއްފަހަރާ އިނގޭތޯ އިމާރާތް ކުރުމާ އަނެއްކަމަށް. އެކަންތައްތަކު މީހުން ބޭނުންވާނެ އަޅުގަނޑުވެސް އެއްބަސް. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ކޮންޓްރޯލާ އަޅުގަނޑުމެންގެ ބެލެހެއްޓުމުގެ ދަށުގަ އެހެންނޫންތޯ އެކަންތައް ގެންގުޅުމާ އަޅުގަނޑުމެން އަތުން އެ ކަންތައްތައް ބީވެގެން ދިޔަ ނުދީ ހިފެހެއްޓުމުގެ ބާރު އަޅުގަނޑުމެން ހުންނަން ޖެހޭނެ. އެއީ ހަގީގަތުގަ މިނިވަންކަމަކީ. އެއީ ހަގީގަތުގަ މިނިވަން ކަމަކީ ވެސް އިނގޭތޯ. އެހެން ނޫނިއްޔާ އެހެން ނަމެއްގަ އަޅުގަނޑު މިހާރު އަޅުވެތި މިވަނީ. އެހެން ނަމެއްގަ އަޅުގަނޑުމެން އަޅުވެތި މިވަނީ. އެހެންނޫންތޯ؟ ހަގީގަތުގަސް އަޅުމެން ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ، ވަރަށް ބޮޑަށް ފިކުރު ކޮށްލަން ޖެހޭ ކަމެއްގެ ވާހަކަ ދެންމެ އައްބާސް އެ ފާހަގަކުރެއްވީ. އަޅުމެން ގޭތެރޭގަ ހުރިހާ މަސައްކަތެއް މިއަދު ކުރަނީ ބިދޭސީ. އަޅުމެން މުޖްތަމަޢު ތެރެއަށް ނިކުންނައިރުގައި ބޯކޮށަން ދިޔަ ކަމަށް ވިޔަސް، ފަހާ ތަނަކަށް ދިޔަ ކަމަށް ވިޔަސް، ޚިދުމަތެއް ހޯދަން ފިހާރައަކަށް ވަން ކަމަށް ވީނަމަވެސް، އަދި މީގެ އިތުރަށް އަޅުމެން ދުއްވާ މި ސައިކަލު އެހެންނޫންތޯ އުޅަނދު ފަހަރު ފޮހެލަން ކަމަށް ވިޔަސް، މިއިން ކޮންމެ މަސައްކަތަކާ ހަވާލުވެ މިއަދު އެތިބީ ބިދޭސީ. އެހެންމަ މީ އަޅުގަނޑުމެންނަށް މި ކުރިއަށް ހަގީގަތުގަސް މި އޮތް ނުރައްކަލެއް. އަޅުމެން މުޖްތަމަޢުގަ މި އޮތް ސުލްހަ މަސަލަސްކަން ގެއްލިދާނެ ފަދަ ކަމެއް. އަޅުގަނޑުމެންގެ ހީވާގިކަމާ ކެރުންތެރިކަމަށް ވެސް އޮތް ވަރަށް ބޮޑު ގޮންޖެހުމެއް މީ. އިނގޭތަ؟ ހަގީގަތުގަ މި މުޖްތަމަޢާ ދޭތެރޭގަ ފުންކޮށް ވިސްނާ، މަސައްކަތްތެރި، ޚިދުމަތްތެރި، އަދި މީގެ އިތުރަށް ހިތްވަރު ހުރި ރައްޔިތެއް ނެތިއްޖެ ކަމަށް ވާނަމަ، އަޅުމެންގެ ތެރޭގަ މިއޮތް މިނިވަންކަން ދެމެހެއްޓުމަކީ އެހާ ފަސޭހަ ކަމަކަށް ނުވާނެ. އެހެންމަ މިދެންނެވި ކަންތައްތަކާ ދޭތެރޭ ފިކުރުކޮށްލުން ވަރަށް ބުއްދިވެރި. އަނެއްކާވެސް ހަމަ މިނިވަންކަމުގެ ޝުޢޫރުތައް ހިމެނޭ ލަވަޔަކަށް ފަހު ނިންމާލުމުގެ ބަޔަކަށް ބައްދަލުކޮށްލާނަން. މަސްކަނޑުގަ ހުދު ފޮނު އުފެދެންޏާ، މިނިވަންކަމުގަ ކުރިއަށްދާނަން. ގަސްގަހުގަ ފެހިފެން ހުންނަންޏާ، މިނިވަންކަމުގަ ސާބިތުވާނަން. ނަސްލުގެ ރެލެއް ދައުރުވަންޏާ، މިނިވަންކަމުގަ އަޑު އުފުލާނަން. ކުޑަޔަކަސް ލޮބުވެތި ވަތަން ޖަހަމުން ދެޔޭ މިނިވަން ހުވާސް. އަޑު ނުކެނޑި މުސްލިމް އިރާ ފިލުވައިދެމުން އާ އަޚުވަންތަކަން ގުޅިލާމެހޭ ނަފްސާ ހަވާސް. ކުޑަކަކޫ ނުޖަހާނަމޭ ފަހެ މަރުވިޔަސް އަޅުވެތިކަމުން. މަސްކަނޑުގަ ހުދުފޮނު އުފެދެންޏާ މިނިވަންކަމުގަ ކުރިއަށްދާނަން. ގަސްގަހުގަ ފެހިފެން ހުންނަންޏާ މިނިވަންކަމުގަ ސާބިތުވާނަން. ނަސްލުގެ ރެއްލޭ ދައުރުވަންޏާ މިނިވަންކަމުގަ އަޑުއުފުލާނަން. ބޭނުމީ އަދު ޕޯޗުގީޒުން ބަލިކުރަން ލީ މިންނަތެއް. ބޭނުގަ ގަދަފަދަ ހޮޅިން ފައްސާލަދިން މޮޅު ހިކުމަތެއް. މޫނުގަ އިނގިރޭސި ބައިގަނޑު ބޭރުކޮށްދިން ހިންމަތެއް. ބޭނުމެއް ނޫން ދާކަށެއް ނޭވާ މަގޭ އަޅުވެތިކަމުން. މަސްކަނޑުގަ ހުދުފޮނު އުފެދެންޏާ މިނިވަންކަމުގަ ކުރިއަށްދާނަން. ގަސްގަހުގަ ފެހިފެން ހުންނަންޏާ މިނިވަންކަމުގަ ސާބިތުވާނަން. ނަސްލުގެ ރެއްލޭ ދައުރުވަންޏާ މިނިވަންކަމުގަ އަޑުއުފުލާނަން. ލާހިކެއް ނޫން ޣައިރު ދީނުގެ އޮށް މިތާ އިންދާކަށެއް. ހޭ ހުރިއްޔާ ދިވެހި ގޮތްތައް މި ބިމަކުން ފިލުވާކަށެއް. ރޫހަކުން ހުއްބުލް ވަތަން އައިސް ސިފަ މުޅިން ނައްތާކަށެއް. ރަޙްމަތާ އެކު މި ގޮތުގަ ކުރިއަށް ހިނގާ މިނިވަންކަމުން. މަސްކަނޑުގަ ހުދުފޮނު އުފެދެންޏާ މިނިވަންކަމުގަ ކުރިއަށްދާނަން. ގަސްގަހުގަ ފެހިފެން ހުންނަންޏާ މިނިވަންކަމުގަ ސާބިތުވާނަން. ނަސްލުގެ ރެއްލޭ ދައުރުވަންޏާ މިނިވަންކަމުގަ އަޑުއުފުލާނަން. ރަން މި 50ގެ ނިޝާން މިނިވަންކަމާ އެކު ވިހުރެނީ. ފުން އަސަރު ޖަޒުބާތުގަ ބަތަލުންގެ ޒިކުރާ ބޮސްދެނީ. ވަންތަ ގައުމީ ސިފަތަކާ އެކު އަޒުމެކޭ ދިރިގެންދަނީ. އަންނަ ޖީލާ ގަރުނު ވެސް ކުރަމުން ނަޖާ އަޅުވެތިކަމުން. މަސްކަނޑުގަ ހުދުފޮނު އުފެދެންޏާ މިނިވަންކަމުގަ ކުރިއަށްދާނަން. ގަސްގަހުގަ ފެހިފެން ހުންނަންޏާ މިނިވަންކަމުގަ ސާބިތުވާނަން. ނަސްލުގެ ރެއްލޭ ދައުރުވަންޏާ މިނިވަންކަމުގަ އަޑުއުފުލާނަން. އޭ، މިއޮތީ ކަތިވަޅި. އަދި މިހެދުނީ އެންމެ ކުރުނބައެއް. މިހާރު މިއޮތީ މިއަށް ވެއްޓިފަ. ދެން އާ ކަތިވަޅިއެއް ގަންނަން ޖެހޭނެ. ކަލޭ ބުނީމެއްނު ގެރަންޓީއާ ވޮރަންޓީއާ ލިބޭނެ. އަދި ގަންތާ މިއުޅެނީ ދެ ދުވަސް ނުވެގެން. އާ، ވޮރަންޓީ މިދެނީ ކުރުނބަޔަށޭ، ކަތިވަޅިއަކަށް ނޫން. އަންތަރީސް. ކަލޭ އަޅެ ލަކުޑިންތަ ވިސްނަނީ؟ އަހަ، މީކީ ނެކްސްކޮމްއެއް ނޫނޭ. 3 އަހަރު ވަންދެން ކަލޭ ގަންނަ ޑެސްކްޓޮޕް ހަލާކުވާއިރަށް ކޮންމެ ފަހަރަކު އާކޮށްދޭކަށް. އެމީހުން ވިއްކާތަ ކަތިވަޅި؟ މެކްސްކޮމް. ޑެލް ޑެސްކްޓޮޕް އަދި ލެޕްޓޮޕް 3 އަހަރުގެ ވޮރަންޓީ ގެރެންޓީ. އަދި ހުރިހާ ބޭފުޅުން އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. 55 ވަނަ ފަޚުރުވެރި މިނިވަން ދުވަހުގެ ހެޔޮއެދުމާ ތަހްނިޔާ ހުރިހާ ބޭފުޅުންނަށް އަރިސްކުރަން. އަޅުގަނޑުމެންގެ މިއަދުގެ ފަށަމާ ޝޯ މި ޚާއްޞަކޮށްލީ މިނިވަން ދުވަހަށް. މައިގަނޑު ބޭނުމަކީ، މިނިވަން ދުވަހެއް ފާހަގަކުރުމުގެ ބޭނުމަކީ ކޮބައިތޯ؟ ދިވެހީންގެ މެދުގަ ހަގީގީ މިނިވަންކަން އޮތީ ކިހާވަރަކަށްތޯ؟ އަދި އެ މިނިވަންކަން ދެމެހެއްޓުމުގަ ދައުލަތާ ފަރުދުންގެ ޒިންމާ އޮތީ ކިހާވަރަކަށްތޯ؟ މަސްއޫލުވެރިންގެ ޒިންމާތަކާ ދޭތެރޭ ފިކުރުކޮށްލުން، އަޅުމެން ފަރުދުން، އަޅުމެން މުޖްތަމަޢުގެ އާންމު އަފްރާދުން، އަޅުމެންގެ ކޮނޑުގަ އެޅިފައިވާ ޒިންމާތަކާ ދޭތެރޭ ވިސްނާލަން މިއަށްވުރެ މުހިއްމު މުނާސަބަތެއް އަޅުމެންނަކަށް ނުލިބޭނެ. އިނގޭތޯ؟ އެހެންވީމަ، މިއަދުގެ ކޮންމެ ވަގުތުކޮޅަކީ ވެސް އަޅުމެން ގައުމާ ދޭތެރޭގަ އައްބާސް އިޝާރާތް ކުރެއްވި ފަދައިން އަޅުގަނޑުމެންގެ ހަގީގީ މަންމަޔާ ދޭތެރޭގަ ވިސްނާލަން ލިބޭ ވަގުތުކޮޅަކަށް ހެދުމަކީ ވަރަށް މުހިއްމު ކަމަކަށް ވެގެންދާނެ. އައްބާސް، ޖުމްލަކޮށް މި ނިންމާލަމުން ކޮބައިތޯ އަޅުގަނޑުމެންގެ މި ކޮމިއުނިޓީއަށް، މުޖްތަމަޢަށް ހަމަ ދެއްވަން ބޭނުންފުޅުވާ މައިގަނޑު މެސެޖަކީ؟ އާދެ، އަޅުގަނޑު ހަމަ ނިންމާލަމުން ދަންނަވަން ބޭނުންވަނީ މިނިވަންކަން އަޅުގަނޑުމެން ކާބަފައިން އަޅުގަނޑުމެން ޤައުމަށް ހޯދާދެއްވާފަ، އަޅުގަނޑުމެންނާ ހަމައަށް ގެނެސްދެއްވާފަ މިއޮތީ. އެ މިނިވަންކަން އަޅުގަނޑުމެންގެ ދަރިންނަށް އަދި އަޅުގަނޑުމެންގެ ދަރިންގެ ދަރިންނަށް ފޯރުވާ ދިނުމުގެ ޒިންމާ އުފުލަން ތިބި ބަޔަކީ އަޅުގަނޑުމެން. އެހެންވީމަ އަޅުގަނޑުމެންގެ ކޮންމެ މީހެއް ފަރުދީ ގޮތުން ވެސް، އާއިލީ ގޮތުން ވެސް، ޖަމާޢީ ގޮތުން ވެސް ކަންތައްތަކެއް އެބަ ހުއްޓޭ މީ އަޅުގަނޑަށް ކުރެވެން ޖެހޭނެ، އަދި އަޅުގަނޑަށް ކުރެވޭނެ، އަދި ކުރަން ވާނެ ކަންތައްތަކެއް. އެ ކަންތައްތައް އަޅުގަނޑުމެން ހަމަ ހިތްވަރާ އެކީގަ، ވިސްނުމާ އެކީގަ، އެކަންތައްތައް ކުރިމަތިލާ އެކަންތައްތައް ކުރުމުގަ ފަސް ނުޖެހި އަޅުގަނޑުމެން އެންމެންވެސް ކެރިގެން ތިބުން އެއީ އަޅުގަނޑުގެ އިލްތިމާސަކީ. އަޅުގަނޑު ދުޢާއަކީ، އަޅުގަނޑަކީ އަބަދުވެސް މިނިވަންކަމަށް ލޯބިކުރާ، މިނިވަންކަމުގަ ދެމިތިބޭ ބައެއްގެ ގޮތުގަ ﷲ އަޅުގަނޑުމެން ލެއްވުން. އަދި އަޅުގަނޑުމެންނަކީ، އަޅުގަނޑުމެން މި މާތްވެގެންވާ އިސްލާމް ދީނުގެ ތެދުމަގު ސާބިތުވެ ތިބެ، ގައުމުގެ މިނިވަންކަމާ އެކީގަ ކެރިގެން ކުރިމަތިލާން ތައްޔާރަށް ތިބި ބައެއްގެ ގޮތުގަ އަޅުގަނޑު ތިބުން ހެޔޮ ތައުފީޤު ދެއްވުން. ތިބޭފުޅުން ތިބެއްލެވީ މިއަދުގެ ހެނދުނުގެ ޝޯ ފަށަމަށް. އަޅުމެންގެ ޝޯގަ މައިގަނޑު ގޮތެއްގަ އަޅުމެން މި ވާހަކަ ދައްކާލީ ދިވެހިރާއްޖޭގެ ފަޚުރުވެރި މިނިވަން ދުވަހާ ގުޅޭގޮތުން، 55 ވަނަ އިނގޭތޯ މިނިވަން ދުވަސް އަޅުމެން މިއަދު ފާހަގަކުރަމުން މި ގެންދަނީ. މި އުފާވެރި މުނާސަބާގަ ދުވަހުގެ ހެޔޮއެދުމާ ތަހްނިޔާ އަރިސްކުރަމުން، އަޅުމެންގެ ކޮނޑުގަ އެޅިފައިވާ މުހިއްމު ޒިންމާތަކާ ދޭތެރޭ ވިސްނާ ފިކުރުކޮށްލުމަށް އަޅުމެން ނަސޭހަތްތެރިވެ ވަޞިއްޔަތްކުރަން. އަދި މީގެ އިތުރަށް ހަމަ މި ޢައްބާސް އެ ކުރެއްވި ދުޢާ އަޅުގަނޑު ހަމަ މި ނިންމާލަމުން ތަކުރާރުކޮށްލަން ބޭނުންވޭ. އަޅުގަނޑުމެންގެ މި ލޮބުވެތި ވަޠަން މިނިވަންކަންމަތީ އަބަދުވެސް ލެއްވުން އެއީ އަޅުގަނޑުމެންގެ ހިތުގެ އެންމެ އިޚްލާޞްތެރި ހެޔޮ ދުޢާ. އަދި މީގެ އިތުރަށް އަޅުގަނޑުމެންގެ މި މިނިވަންކަން ދެމެހެއްޓުމަށްޓަކާ، މިނިވަންކަމަށް ލޯބިކުރާ ރައްޔިތެއްގެ ގޮތުގަ އަޅުގަނޑުމެންގެ ރައްޔިތު ދެމިއޮތުމަކީ އަޅުގަނޑުމެންނަށް މިއަދު އަޒުމް އާކުރަންޖެހޭ އެންމެ މުހިއްމު މި އަޒުމް ކަމުގަ އަޅުގަނޑު ހަމަ ދެކެން ބޭނުންވޭ. ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ އަޅުގަނޑުމެންގެ ޝޯއަށް ވަގުތުކޮޅެއް ދެއްވީތީ. އަޅުގަނޑުމެންގެ އަވަސްގެ ހަމަ މުޅި ޓީމްގެ ނަމުގަ މިނިވަން ދުވަހުގެ ތަހްނިޔާސް ފޮނުވަން. އަދި މީގެ އިތުރަށް ހަމަ ވަރަށް ބޮޑަށް މި ޝުކުރާ ތަހްނިޔާސް ދަންނަވަން އިނގޭތޯ. އަދި މިހާ ހިސާބުން އަޅުމެން ވަކިވެލާނަން. އިރާދަކުރެއްވިޔާ މާދަމާ ފަށަމާގެ އާ ޕްރޮގްރާމެއް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށް އުއްމީދު ކުރަމުން ވަކިވެލާނަން. އަދިވެސް އެއްފަހަރު ހުރިހާ ބޭފުޅުން އަޅުމެންނާއެކީ ތި ހޭދަކޮށްލެއްވި ވަގުތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. 55 ވަނަ ފަޚުރުވެރި މިނިވަން ދުވަހުގެ ހެޔޮއެދުމާ ތަހްނިޔާ އަވަސްގެ ހުރިހާ ބެލުންތެރިންނަށް އަރިސްކުރާ އަދި ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.